2 ปีติดนี้ไม่ได้มา เพราะว่า 2 ปีนี้มีภารกิจทั้งกรุงเทพเชียงใหม่ ทั้งงานของกรุงเทพด้วยงานเชียงใหม่ด้วย แต่ก็บอกว่าท่านเจ้าอาวาสบอกว่าถ้างานนี้ไม่มาเดี๋ยวจะตัดญาติขาดมิตร ก็เลยจองไว้ครึ่งปีรอบนี้ ในวันนี้มาเห็นแล้วรู้สึกชื่นใจ ก็ไม่นึกไม่ฝันว่าจะสวยขนาดนี้ เพราะเราเริ่มต้น ผมจำได้ว่าคุณชัยวัฒน์ คุณนารินทร์ และคณะทุกครอบครัวที่นั่งตรงนี้ เรามาเริ่มต้นตั้งแต่วางศิลาฤกษ์ ไม่มีอะไรเลยครับ ตอนนั้นนี่ถ้าย้อนภาพจำได้นี่เขาบอกว่าสแลม คนเหนือสแลมหรือผ้าปูสีเขียว ปูพื้นดินตรงนี้แล้วก็วางศิลาฤกษ์ ผมยังบอกว่าศิลาเนี่ยแปลว่าแผ่นหิน หินเนี่ยวางตรงไหนตั้งมั่นตรงนั้น คนโบราณเขาเอาแผ่นหินจารศิลา แปลว่าเขียนฤกษ์ รอฤกษ์นะ ไม่ใช่ลอลิง ลอลิงนี่แปลว่าเลิกทำ รอฤกษ์เนี่ยแปลว่าวันเวลายามที่ดีที่สุด วางไว้ เมื่อน้ำพัดเนี่ยหินจะไม่ไหลลอยไปกับน้ำ เมื่อลมพัดหินจะไม่ปลิวไปกับลม วันนั้นผ่านมาเป็นเวลาเหมือนฝันครับ เรามีฐาน เราทอดกฐินบนนี้อยู่ ผมจำได้ ถวายผ้ากฐินบนฐาน หลังคาก็ไม่มี ใช้ผ้าคลุมนะครับ วันนี้มาสำเร็จอย่างนี้ และคิดว่าคงจะมีหลังเดียวในล้านนาเราที่ใช้ไม้สักทั้งหมด ในอำเภอสันป่าตอง ดังนั้นวันนี้ความประณีตทั้งหลายในสันป่าตองนี่คงจะเป็นหลังแรกและหลังเดียว เป็นหลังเอก อุโบสถหลังนี้วันที่ถวายผ้ากฐิน ผมสัญญาใจกับคุณชัยวัฒน์ว่าเราจะไม่ตาย เราจะไม่ป่วยและเราจะไม่หาย จนกว่าจะได้ตัดหวายลูกนิมิตไปด้วยกัน วันนี้เกือบแล้วครับ เกือบจะได้ตัดแล้ว คนล้านนาเมื่อสร้างหนึ่งวิหาร สองอุโบสถ สามพระเจดีย์ สี่พระพุทธรูป จะมีพิธีอย่างนี้นะครับ เรียกว่าการพุทธาภิเษก อบรมสมโภช เสกซ่อมย้อมยก ถ้าไม่สร้างสี่อย่างนี้ สร้างกำแพงโรงครัว กำแพงหอระฆัง นี่ไม่มีพิธีเหล่านี้ครับ พิธีเหล่านี้จะเกิดขึ้นได้คือหนึ่งวิหาร สองอุโบสถ เจดีย์ และพระพุทธรูป ดังนั้นวิหารนี่เก่าแก่แต่โบราณและเคยทำไปครั้งหนึ่ง เช่นบรรพชนมาละ วันนี้เราทั้งหลายมาสร้างอุโบสถและสวยด้วยครับ เขาบอกว่าคนเหนือล้านนา จะทำพิธีการนี้ บอกว่าเบิกพระเนตรไขสายตาพระเจ้า พระพุทธเจ้าจะเสด็จหนีออกบวชในยามค่ำนะครับ ถ้าใครขึ้นไปดู หนึ่ง จะใช้ขี้ผึ้งปิดที่ดวงพระเนตร ตอนนี้ยังไม่ตรัสรู้ครับ ขี้ผึ้งจะปิดที่ดวงเนตรทั้งหมด สอง จะใช้ผ้าขาวคลุมที่พระเศียร แสดงว่าดวงปัญญาพระองค์ยังไม่บังเกิด จะย้อนไปในสมัยพุทธกาล เครื่องใช้ทั้งหลายด้านบนเนี่ย จะเป็นเครื่องอย่างกษัตริย์ครับ พระพุทธเจ้านั่งประทับบัลลังก์ ด้านซ้ายนี่จะมีอาสนะจองนอนเป็นรูปปราสาท เพราะพระพุทธเจ้าเป็นหน่อเนื้อแห่งกษัตริย์ เป็นพระราชโอรสในศากยวงศ์โคตมโคตร เป็นพระโอรสในพระเจ้าสุทโธทนะ พระนางสิริมหามายาเทวี เขาจึงตั้งเครื่องราชูปโภค เครื่องราชบุกภัณฑ์ มีฉัตร มีบังสูร บังแส้ มีเครื่องราชบุกภัณฑ์ทั้งหลายตั้งไว้ ดุจดั่งกรุงกบิลพัสดุ์ มีหญ้าคาแปดกำ ตามพุทธประวัติว่านายโสธิยพราหมณ์ถวายหญ้าคาแปดกำ แล้วพระเจ้าไปปูราบใต้ต้นโพธิ์ หญ้าคานั้นเกิดปาฏิหาริย์เป็นบัลลังก์รัตนบัลลังก์สูงได้ 8 ศอก พระพุทธเจ้าประทับนั่งชนะมารก็บนบัลลังก์นี้ก็เป็นหญ้าคา จะมีรูปอ่างน้ำนะครับ ขึ้นไปดูด้านบนได้ละเอียดมากๆ พิธีนี้ข้ามขั้นตอนใดขั้นตอนหนึ่งไปไม่ได้นะครับ อ่างน้ำจะต้องมี เป็นแม่น้ำเนรัญชรา ที่พระพุทธเจ้าประทับนั่งและตรัสรู้ ในน้ำนั้นมีพญานาคนะครับ เขาจะปั้นรูปนาคใส่ตัวหนึ่ง และตอนกลางคืนนี้นางสุชาดาทั้งหลายจะกวนข้าวมธุปายาสครับ พระพุทธเจ้าในภัทรกัปมีห้าพระองค์ อุบัติบังเกิดละสี่พระองค์ พระองค์ที่เราไหว้ทุกวันนี้บังเกิดไปแล้ว ได้นิพพานไปแล้ว 2568 เท่า พ.ศ. และพยากรณ์ไว้ว่าศาสนาพระองค์จะรุ่งเรืองไป 5,000 ปี แสดงว่าเหลือ 2,432 และพระศรีอริยเมตไตรยองค์ที่ห้าจะมาเกิด เวลาลอยถาดทองเนี่ยนะครับ ถาดทองนี่พระพุทธองค์จะทรงอธิษฐานว่า ถ้าได้ตรัสรู้เป็นพุทธเจ้า ขอให้มันไหลลอยทวนน้ำขึ้นไปทางเหนือครับ ถ้าไม่ได้เป็นพุทธเจ้าให้มันลอยล่องน้ำไป ปรากฏว่าถาดทองเนี่ยมันลอยทวนขึ้นไปด้านเหนือและจมลงในบาดาล จะไปผูกหงอนพญานาคตัวหนึ่ง ชื่อว่าพญากาลนาค ก็จะปั้นรูปนาคใส่นะครับ พญานาคในพระเจ้าอุบัติพระองค์หนึ่งจะสะดุ้งตื่นครั้งหนึ่งครับ และอุทานว่า Buddho uppanno loke พระพุทธเจ้าอีกพระองค์หนึ่งจะอุบัติบังเกิดขึ้น ดังนั้นเขาตั้งอ่างน้ำ ตั้งอาสนะ ตั้งรูปม้ากัณฐกะ คืนนี้พระองค์จะเสด็จหนีออกจากกรุงกบิลพัสดุ์ ว่าฉันนะอำมาตย์แต่งม้ากัณฐกะด้วย เราจะหนีออกบวช ต้องมีรูปม้า พระองค์จะเสด็จหนีออกจากกรุงกบิลพัสดุ์ แล้วไปริมฝั่งแม่น้ำอโนมาครับ ต้องมีพระขันนะครับด้านใน เพราะใช้ตัดเส้นพระเกศา โยนขึ้นไปในอากาศ อธิษฐานทายว่าถ้าได้ตรัสรู้เป็นพระเจ้า ผมนี่จะไม่ตกลงมา ถ้าไม่ได้เป็นให้ผมเกศานี่ตกลง พระอินทร์ได้ยินเอาพานมารองรับครับ เส้นผมนั้นไปอยู่บนสวรรค์นะครับ ชื่อพระธาตุเกศแก้วจุฬามณีครับ ถึงการปัจจุบันเนี่ย ในสวรรค์ชั้นดาวดึงส์ก็เป็นเส้นผม ตอนนั้นต้องมีพระขัน มีผ้าไตรที่เสด็จออกบวช มีบาตร บาตรนี่ คนพม่าเขาภูมิใจ เขาบอกว่าเขาเป็นชาติแรกที่พบพระพุทธเจ้า พม่ากับอินเดียนี่ใกล้กันนะครับ เส้นทางสายไหมค้าขายในสมัยนั้น พระพุทธเจ้าตรัสรู้ยังไม่มีพระสงฆ์ครับ มีแต่พระพุทธ ตรัสรู้แล้วไปนั่งเสวยวิมุตติสุข นายตะปุสสะกับนายพัลลิกะ เดินทางไปค้าที่อินเดียก็มีความเป็นไปได้สูงมาก เพราะมันใกล้กัน ไปเห็นพระพุทธเจ้าเกิดความเลื่อมใส ก็เอาข้าวสัตตุผงสัตตุก้อนไปถวาย พระพุทธเจ้าในประทานเส้นเกศาถึงแปดเส้น ชาวพม่าเอาไปสร้างพระธาตุชเวดากองที่เมืองย่างกุ้งครับ ปัจจุบันโด่งดังมากๆ เป็นเจดีย์ทองที่ยิ่งใหญ่ ก็มีบาตร มีผ้าไตร มีอาสนะทั้งหลาย พิธีคืนนี้จะเริ่มต้นด้วยการจุดเทียน เทียนแต่ละเล่ม เล่มใหญ่ เล่มเล็ก เล่มกลาง มีชื่อทั้งหมดนะครับ ขาดเล่มใดเล่มหนึ่งไปไม่ได้ เทียนอย่างนี้ไม่ได้มีขายตามท้องตลาด ในไส้เทียนเขียนอักษรธรรมล้านนากำกับหมด ถ้าขาดเล่มใดเล่มหนึ่งถือไม่สมบูรณ์ พิธีที่หนึ่ง พระภาวนาจารย์สี่รูปจะมีพรรษานุการนั่งปรกอธิษฐานจิต และพระสงฆ์เจริญพระพุทธมนต์ เรียกว่าการสวดมนต์ตัน จะใช้เวลาหลายชั่วโมงนิดหนึ่ง หลังจากนั้นเสร็จเรียบร้อย เขาบอกพระพุทธเจ้าตรัสรู้ยามย่ำรุ่ง ตี๋นฟ้ายก แปลว่าใกล้แจ้ง เหล่าวิหคนกกาไก่ทั้งหลายร้องขันในดงไพร พระพุทธองค์หันพระพักตร์ไปทิศตะวันออก ตรัสรู้ยามนั้นครับ ดังนั้นสวดมนต์ตันเสร็จ พิธีการจะมีใส่เบิกห้ารูปจากวัดศรีโสดา จะมีการแสดงพระธรรมเทศนาแบบพื้นเมืองถึงสี่กัณฑ์ จะมีการกวนข้าวมธุปายาส จะมีการสวดเบิกพระเนตรตี 4 พรุ่งนี้ใครไหวมาตี 4 นะครับ ตี 4 พิธีการตลอดทั้งคืนนี้ไม่หยุดครับ ไม่หยุด คณะศรัทธาบ้านเขินตะเดือเขาก็ได้ปิ๊กก่อนคนนั้นการหนึ่ง เมื่อคืนนี้จะจดจื้อเลย ดังนั้นพิธีการคืนนี้สำคัญนะครับ และละเอียด พอสมโภชอย่างนี้ พระองค์ตรัสรู้เสร็จในยามย่ำรุ่งเสร็จ สิ่งเหล่านี้เรียบร้อยแล้ว เขาจะเรียกปอยหลวงครับ ปอยหลวงแปลว่าการเฉลิมฉลองสมโภช จะมีหลักๆ ทั้ง 3 วัน ปอยหลวงนี่แปลว่าการสร้างสิ่งใดเสร็จและฉลอง พระเจ้าอโศกสร้างพระธาตุ 84,000 องค์ ฉลอง 7 ปี 7 เดือน 7 วัน ก็ไปนิมนต์พระมหาอุปคุตมารักษา แต่ถ้าเดือนเขาบอกว่า 7 วันก็พอ 7 ปีไม่ไหว ไม่ได้ทำงาน ดังนั้น 7 วันนี้เริ่มต้นพรุ่งนี้เจ้าภาพต้องมานะครับ เขาปักตุงเห็นไหมครับ ปักธงปักตุงนะ เขาบอกว่าตุงชัย หรือตุงชัยยะมงคล แปลว่าชัยชนะ บัดนี้เจ้าภาพชนะใจตัวเองสร้างสำเร็จแล้วครับ พรุ่งนี้จึงเรียกว่าวันหยาดน้ำ แปลว่าการถวายสิ่งก่อสร้างอันนี้ครับ ครูบาศรีวิชัยท่านจะถวายก่อน หยาดน้ำถวายสิ่งที่เราสร้างขึ้น คืนนี้สมโภชให้เสร็จ พระองค์ตรัสรู้เสร็จสมบูรณ์แบบ เป็นอุโบสถที่สมบูรณ์เสร็จ พรุ่งนี้ 9 โมงเราเจอกันนะครับ หยาดน้ำ พระเวสสันดรให้ทานช้างเผือกก็หยาดน้ำ ให้ทานกัณหาชาลี ให้ทานพระนางมัทรีก็หยาดน้ำหรือกรวดน้ำ ดังนั้นพรุ่งนี้จะหยาดน้ำถวายสิ่งนี้เสร็จ 2 วันต่อจากนั้นเรียกว่าครัวตานจาวบ้านกับครัวตานหัววัด จาวบ้านแปลว่าเมื่อถวายเสร็จเรียบร้อยจะเป็นภาคการฉลอง เขาเรียกว่าภาคบันเทิง ภาคการกินนะครับ แต่ละหลังคาเรือนจะกินกันหมดที่บ้าน ไม่มาวัดนะครับ กินกันที่บ้าน ตั้งอาหาร ตั้งสำรับกัน กินกันตลอด พร้อมเมื่อไหร่จะแห่ขบวนทำตัวการแบบต่างๆ เป็นรูปช้าง รูปฉัตร รูปใบโพธิ์ รูปลักษณ์ต่างๆ แห่เข้ามากันยิ่งใหญ่หนึ่งคืน ตี 1 เที่ยงคืนก็มี ใครพร้อม มีรถเข็น มีอะไรกันหมด อันนี้เรียกว่าครัวตานเจ้าบ้าน อีกวันหนึ่งเรียกว่าครัวตานหัววัดครับ แต่ละวัดในเขตจังหวัดเชียงใหม่ ต่างจังหวัด เขาจะตั้งขบวนทำรูปครัวตานมาแต่ละวัดแห่อีกหนึ่งวัน อันนี้เป็นธรรมเนียมของล้านนาแต่เดิมแต่โบราณครับ เขาฉลอง ดังนั้นการนี้จึงเป็นการเฉลิมฉลองที่ยิ่งใหญ่ที่สุด พี่น้องบ้านท่าเดื่อนี่เป็นชาวไทเขินมาแต่เดิม ดังนั้นในสมัยก่อน ตามประวัติเช่นพระเจ้ากาวิละขับไล่ม่านเมืองเชียงใหม่ เพราะว่าเมืองเชียงใหม่อยู่ภายใต้การปกครองของพม่า กอบกู้เอกราชเชียงใหม่ ไล่พม่ากลับเมืองหงสาวดี เมืองเชียงใหม่ร้างครับ จึงไปกวาดต้อนไพร่พลจากหัวเมืองเหนือ ซึ่งเป็นชาวล้านนาทั้งหมด ไปเอาชาวไทลื้อจากสิบสองปันนา ปัจจุบันอยู่ในเขตจีน ไปตั้งไว้ในเวียงเชียงใหม่บ้าง ตั้งไว้แถบดอยสะเก็ดสันกำแพง ไปเอาชาวไทเขินเชียงตุงครับ มาตั้งไว้ใต้เวียงในบ้านท่าเดื่อ เรียกอารยธรรมลุ่มแม่น้ำขาม ดังนั้นเป็นอารยธรรมชาวไทเขินมาแต่เดิม แต่เชียงตุงโบราณกาล ดังนั้นบ้านนี้เมืองนี้พระศาสนารุ่งเรืองมาหลายร้อยปีนะครับ ได้มาสร้างอุโบสถหลังนี้เป็นสถาปัตยกรรม แล้วหลังจากฉลองเสร็จ จะต้องมีการขอพระราชทานวิสุงคามสีมา ไม่เหมือนวิหารสร้างเสร็จฉลองเลยใช้เลย อันนี้ใช้ยังไม่ได้ ดังนั้นโบราณบอกว่าแผ่นดินทั้งหมด ในโฉนดโบราณจะเขียนหัวว่าพระเจ้าแผ่นดินกรุงสยาม แผ่นดินทั้งหมดเป็นของพระเจ้าแผ่นดิน จะพระราชทานพื้นที่ให้แก่คณะสงฆ์ทำสังฆกรรมวัดละสี่เหลี่ยมผืนผ้าต่อหนึ่งวัดนะครับ ยาวเท่าไหร่กว้างเท่าไหร่ จะต้องทูลขอพระบรมราชโองการขึ้นไป พระเจ้าอยู่หัวจะพระราชทานแผ่นดินนี้แยกออกไป ไม่เสียภาษีอากรใดๆทั้งสิ้นในแผ่นดินนี้ สำหรับคณะสงฆ์ใช้กระทำสังฆกรรม ต่อจากนี้ไปสวดกฐิน ปีหน้าถ้าเราถวายกฐิน หลังนี้สมบูรณ์ สอง อุปสมบท บรรพชาอุปสมบทพระ ทำในนี้ไม่ได้นะครับ ในไหนก็ไม่ได้เด็ดขาด นี่ได้อย่างเดียว สวดกฐินก็นี่ได้อย่างเดียว ฟังปาฏิโมกข์ วันเพ็ญในกลางพรรษา วันเดือนแรมเดือนดับในกลางพรรษานี่ และสวดอัฏฐานปริวาสนี่ ที่อื่นไม่ได้ครับ อันนี้สำคัญที่สุดอีกหลังหนึ่ง ดังนั้นวันนี้พิธีจะต้องถูกต้องตามโบราณล้านนาอริยธรรมเนียมปฏิบัติ ประเพณีที่สืบทอดกันมาให้สมบูรณ์ และอุโบสถเป็นสถานที่ศักดิ์สิทธิ์ เพราะจะต้องมีลูกนิมิตกำกับเป็นพระอรหันต์แปดทิศ ดังนั้นพิธีวันนี้เป็นพิธีแบบเมืองเหนือ ใครจะปลุกเสกอะไร เดี๋ยวจะได้ปลุกเสกไปในตัวนะครับ พระเครื่องต่างๆของตัวเรา นั่งอยู่ในมณฑลนี้ได้ปลุกเสกทั้งหมด ดังนั้นถ้าจะฝากไว้ก็ฝากไว้ให้ดี ถ้าฝากไว้ไม่ดี พรุ่งนี้เช้าได้ทราบว่าของดีอยู่นี่หายไม่แน่นะ ต้องดูดีๆนะครับ ดูดีเป็นห่วง ดังนั้นของดีต้องซ่อนไว้ ฝากเจ้าอาวาสไว้ให้ดี ท่านเจ้าภาพจากกรุงเทพฯ พิธีนี้ครูบาอาจารย์ปลุกเสกถึงสี่รูป ดังนั้นก่อนที่จะได้เข้าสู่พิธีการ ต่อจากนี้ไปคณะนักแสดงที่จะได้ฟ้อนสมโภช วันนี้การสมโภชมีสองประการ หนึ่ง มหรสพสมโภช แปลว่าการฟ้อนรำขับประโคมดนตรี สอง เจริญพระพุทธมนต์สมโภช จะได้เกิดขึ้นตลอดทั้งคืน นับแต่ค่ำนี้ไปจนรุ่งสว่าง รุ่งอรุณของเช้าวันใหม่ถึงจะเสร็จพิธี และ 9 โมงจะหยาดน้ำหรือกรวดน้ำถวายสิ่งก่อสร้างที่เราได้สร้างขึ้นด้วยไม้ บางวัดนี่เป็นปูน เรียกว่าสิ่งก่อสร้างเสนาสนะ ของวัดเรานี่เป็นไม้ เมืองเชียงใหม่นี่เป็นเงินนะครับ วัดศรีสุพรรณ ใครเคยไปเที่ยวอุโบสถเงิน อันนี้อุโบสถไม้สักทองหนึ่งเดียวสันป่าตองเชียงใหม่ นักแสดงพร้อมหรือยังครับ ถ้าพร้อมให้สัญญาณ เราจะได้ทำการแสดงวันนี้ เดี๋ยวพระสงฆ์ได้มาพร้อม จะเป็นการจุดเทียน จะประกอบศาสนพิธีต่างๆหลายประการ ดังนั้นมีความละเอียด มีความเรียบร้อย และมีความงดงามครับ ดูรูปนี้ พวกนี้เขาเรียกว่ากล่าวเวนตาน แปลว่าพรรณนาความงาม เป็นสำนวนล้านนา ก่อนที่จะถวายนะครับ พร้อมแล้วเนาะ พร้อมแล้วขอเสียงปรบมือให้กับคณะนักแสดงครับ ที่ท่านทั้งหลายได้เดิน ยืนอยู่ในขณะนี้ ครั้งหนึ่งเคยเป็นป่ารกร้าง ลุ่มลำน้ำแม่ขาน ที่เหล่าบรรพชนคนกล้า เสียสละหยาดเหงื่อ แรงกาย และชีวิต ไออุ่นแห่งเมตตาจิตยังคงแผ่ปกคลุมไปทั่ว พวกเราขอน้อมบูชาด้วยความเคารพศรัทธา ขอรังสรรค์การแสดงชุดสักการะบูชาวัดท่าเดื่อ และในการบัดนี้ ขอน้อมนำทุกท่าน ย้อนรอยอดีตกาล มายังศาสนสถานอันศักดิ์สิทธิ์ ที่มีโบสถ์ระเบียง ล้วนวิจิตร ที่ผู้คนทั้งหลาย ต่างพร้อมใจกันกราบไหว้บูชา ด้วยนาฏยลีลาที่งดงาม อาชีพเกษตรกรรม อพยพมาจากเชียงตุงในประเทศพม่า เมื่อปีพุทธศักราช 2337 พระเจ้ากาวิละและพญาจ่าบ้าน ได้กวาดต้อนผู้คนชาวไทยเขินมาตั้งถิ่นฐานอยู่ในเชียงใหม่ เป็นหมู่บ้านชาวไทเขินที่มีประเพณีวัฒนธรรมที่เป็นเอกลักษณ์อันงดงาม ชาวบ้านจึงร่วมใจกันสร้างวัดท่าเดื่อขึ้นในปีพุทธศักราช 2200 เพื่อเป็นศูนย์รวมจิตใจของคนในหมู่บ้าน และผู้ที่เลื่อมใสศรัทธาต่อพระพุทธศาสนา และในปีนี้วัดท่าเดื่อจัดงานปอยหลวงเพื่อสมโภชอุโบสถที่งดงามตามจารีตเก่าก่อนของชาวล้านนา ร่วมบันทึกภาพกับคณะนักแสดงครับ วันนี้คณะนักแสดงได้ทำการแสดงสมโภชเป็นมหรสพ เรียนเชิญเจ้าภาพครับ ได้ร่วมบันทึกภาพเป็นมงคลที่ระลึก วันนี้ได้แสดงถึงวิถี ได้แสดงถึงอัตลักษณ์และเอกลักษณ์ของชุมชนชาวไทเขิน ประวัติความเป็นมาของวัดท่าเดื่อ ชุมชนชาวไทเขินวัดท่าเดื่อ อำเภอสันป่าตองนะครับ ได้ยิ่งใหญ่งดงาม เรียกว่ามหรสพสมโภช คณะก๊องก๋องบ้านเฮาเน่อ ก็เดี๋ยวคือประจำตี้ประจำการ ตอนตี้เปิ้นตามเตียนชัย เฮาจะได้แห่ขึ้นสมโภช ตอนนี้คือเกียมก๊อง เกียมก๋อง เกียมคนตี๋ระฆังเด็งไว้ ถ้าว่ารอฟังสัญญา อาจารย์จะได้บอกด้านบนว่าเฮาจะแห่ตอนใด ตามโบราณประเพณี เวลาเปิ้นจุดเตียนชัย เปิ้นจะแห่ก๊องแห่ก๋องสมโภช คณะป้อบ้านป้อจายบ้านเฮาเกียมก๊องเกียมก๋องเอาไว้ นั่งตางข้างๆ เนี่ยเน่อ บ่ถ้าไปไกล นั่งตางข้างศาลาใหญ่นี่ก็ได้นะครับ ข้างอุโบสถนี่ ขอเสียงปรบมือให้กับคณะนักแสดงครับ เป็นกำลังใจให้กับลูกหลานเยาวชน ขอบคุณเจ้าภาพที่ได้ให้เกียรติ ต่อจากนี้ไปเจ้าภาพจะได้เข้านั่งเทียบที่รับรอง ต่อจากนี้จะได้พระเดียงสงฆ์นะครับ ได้เตรียมความพร้อม ก็ขอนิมนต์พระเดียงสงฆ์พระมหาเถระอันจะได้นั่งโต๊ะอธิษฐานจิต ประกอบด้วยหลวงพ่อท่านพระครูวรธรรมาภิรมย์ ครูบาเจ้าเมืองอินทร์ วัดสลีเมืองยู้ ที่ปรึกษาเจ้าคณะตำบลเวียงยอง พระเดชพระคุณหลวงปู่ท่านเจ้าคุณพระมงคลวชิรานันท์ ครูบาเจ้าอินหา ที่ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดน้ำบ่อหลวงวนาราม หลวงพ่อท่านพระครูสุทธิญาณรังสี เจ้าคณะอำเภอแม่วาง เจ้าอาวาสวัดรังสีสุทธาราม วัดเหล่าป่าฝาง เจริญอายุวัฒนมงคล 80 หลวงปู่ครูบาดวงจันทร์ เขมรโต เจ้าอาวาส หลวงปู่ครูบาดวงจันทร์ เขมรโต ครูบาหลวงวัดมะกับตอง สันป่าตอง ได้นิมนต์ครูบาอาจารย์ขึ้นเทียบอาสน์นะครับ สำหรับพระสงฆ์ที่จะได้เจริญพุทธมนต์นั้นประกอบด้วยท่านพระครูวิเชียรปัญญา ครูบาเจ้าตันใจ วัดดอยห้างบา พระครูสุเมธธรรมวงศ์ เจ้าคณะตำบลดอนเปา เขต 2 วัดดอนเปา พระครูสุวัฒน์มงคลการ เจ้าอาวาสวัดอัมพาราม ท่านพระครูวิสุทธิธรรมานุสิทธิ์ ครูบาหลวงวัดต้าสา ท่านครูบาของธรรม ธรรมธีโร วัดห้วยลิงกี ท่านอาจารย์พระครูบาวิกา ณรุ่ง ปัญญาวโร วัดธรรมชัย ท่านพระครูโอภาส วรกิจ เจ้าคณะตำบลบ้านแม เขต 1 วัดกิ่วแลน้อย ท่านพระครูอุเทน ปัญญารังสี เลขานุการเจ้าคณะอำเภอสันป่าตอง วัดบ้านเปียง ท่านอาจารย์พระปลัดกำพล กิติธัมโม เลขานุการรองเจ้าคณะอำเภอแม่วาง วัดริมขาม ท่านพระคุณเจ้าวัดบ้านดง ท่านพระครูอาชวัตรปรีชา เจ้าคณะตำบลบ้านปง เจ้าอาวาสวัดอรัญญวาส บ้านปง โลหะปราสาท ท่านพระครูวรธรรมธีรพงศ์ เจ้าอาวาสวัดต้าจำปี นิมนต์ขึ้นพระเดียงสงฆ์นั่งเทียบอาสน์ด้านบนครับ กรรมการป้อจายวัดเฮายกขันแก้วทั้งสาม ยกขันศีลขันน้ำตาลขึ้นมาบนอุโบสถนะครับเด้อ พ่อหลวงขึ้นประจำการประจำที่สำหรับจุดเทียนชนวนบนอุโบสถก่อน ลูกหลานที่จะแห่ก๊องแห่ก๋องนั่งนี่ก่อน ก็เดี๋ยวรอสัญญาณแห่เมินอยู่ รอก่อนเด้อ รอก่อน นั่งก่อน นั่งรอก่อน เตรียมความพร้อม ยกขันแก้วทั้งสาม ยกขันศีล ยกขันน้ำตาลขึ้นมาข้างบน จะได้เตรียมความพร้อม เจ้าภาพนั่งที่รับรอง เมื่อการแสดงเป็นมหรสพสมโภชได้จบลงไปแล้ว ต่อจากนี้ไปพระสงฆ์ได้นั่งเทียบอาสน์ เราได้พระเดียงสงฆ์พระมหาเถระ ครูบาอาจารย์พระผู้ใหญ่ขึ้นนั่งเทียบด้านบนโรงอุโบสถไม้สักทองอันยิ่งใหญ่ วันนี้เป็นความงดงาม เป็นความเรียบร้อย และเป็นระเบียบแบบแผนนะครับ งดงามยิ่ง พ่อหลวงขึ้นมาประจำการหน้าพระเจ้าไปเลย พ่อหลวง พ่อหลวงมาอยู่หน้าพี่ก่อน เดี๋ยวเขาจะได้ลงไปลุก เอาตำบลนี้ก็แล้วเลยครับผม แต่ว่าไปขั้นไปขั้นไป พ่อหลวงจะได้ปฏิบัติเป็นอย่างๆ นิมนต์ บัดนี้ มงคลฤกษ์อันงดงาม สมัยกาลเวลาเป็นอุดมมงคล ได้มาบังเกิดที่วัดท่าเรือ อันเป็นมงคลยิ่ง ก็ลืมแจ้งข่าวกับท่านเจ้าภาพ ปีนี้มหามงคลหลายอย่าง นอกจากอุโบสถจะแล้วเสร็จ พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัวทรงพระกรุณาโปรดพระราชทานตั้งสมณศักดิ์ถวาย พระสงฆ์ทั่วราชอาณาจักรไทย ปรากฏว่าประกาศพระราชกิจจานุเบกษาเมื่อ 5 วันก่อน ปรากฏว่าท่านอาจารย์กิตวรพัฒน์ สุธรรมโม ได้รับพระราชทานตั้งสมณศักดิ์เป็นพระครูสัญญาบัตร จะต้องรอรับพระราชทานสัญญาบัตรพัดยศ ต้องรอฟังประกาศสำนักพระราชวัง แต่ตอนนี้ราชทินนามออกมาแล้ว ราชทินนามที่พระครูประภัสสรวรกิจ ดังนั้นชื่อจริงมีกิตวรพัฒน์ สุธรรมโม แล้วก็พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาพระราชทานถวายสมณศักดิ์ว่า ประภัสสรวรกิจ เป็นพระครูสัญญาบัตร ดังนั้นปีนี้เป็นปีทองหลายอย่างของวัดท่าเรือ ดังนั้นเป็นอุดมมงคลทุกประการครับ เป็นปีที่ดีมากๆ อุโบสถก็เสร็จ พระครูก็ได้รับพระราชทาน แล้วก็งานปอยหลวงเฉลิมฉลองสมโภช ก็คงจะพร้อมกับตัดหวายลูกนิมิตนะ คงจะได้ฉลองสัญญาบัตรพัดยศ ก็คาดว่าไว้อย่างนั้น ดังนั้นวันนี้คุณโยมจะได้ปลื้มใจนะครับ เจ้าภาพ ว่าวันนี้เราวิริยะอุตสาหะ ได้ทำความดี ได้สร้างบารมีกันมาโดยตลอด บัดนี้มงคลสมัยแห่งการสร้างอุโบสถไม้สักทอง นับแต่การบัดนั้นในการวางศิลาฤกษ์ มาจนถึงการละบัดนี้ การก่อสร้างสำเร็จแล้วเสร็จทุกประการ จักกระทำการสมโภชอย่างโบราณ ล้านนาเชียงใหม่สันป่าตอง ต้าเดื่อบ้านเขิน เรียกว่าพุทธาภิเษก อบรมสมโภช เสกซ่อมย้อมยกพระพุทธรูปเจ้า องค์เก่าองค์ใหม่ องค์ใหญ่องค์น้อย ยังวัดต้าเดื่อฐานันตรวิเศษตันตินี บัดนี้จะเป็นการจุดธูปเทียน เครื่องนมัสการบูชาพระรัตนตรัย ขอเรียนเชิญท่านประธานเจ้าภาพ ผู้ให้การอุปถัมภ์ เรียนเชิญคุณชัยวัฒน์ อุทัยวรรณ ให้เกียรติขึ้นมาด้านบนโรงอุโบสถไม้สักทองหลังใหญ่ และเทียบหน้าพระประธาน จุดธูปเทียนเป็นเครื่องนมัสการบูชาพระรัตนตรัย ณ บัดนี้ขอเรียนเชิญท่านครับ สาธุชนด้านล่างน้อมประนมมือขึ้นครับ สาธุชนบ้านเฮาบ้านต้าเดื่อตั้งใจไว้ขึ้นนะครับเน้อ สำรวมกาย สำรวมวาจา สำรวมใจ ตั้งจิตหื้อเป็นสมาธิ ประนมมือน้อมไว้ บนอุโบสถ คุณชัยวัฒน์ อุทัยวรรณ จะเทียบหน้าพระประธานองค์ใหญ่ และจะได้จุดธูปเทียนเป็นเครื่องนมัสการบูชาพระรัตนตรัย เป็นที่พึ่งที่เคารพสูงสุดแห่งพุทธศาสนิกชนทั้งปวง ธูปเทียนดอกไม้อันคุณชัยวัฒน์ อุทัยวรรณจุดขึ้น ขอเป็นอามิสบูชาต่อพระรัตนตรัย อันมีพระพุทธปฏิมากร พระพุทธรูปทุกองค์ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธรูปองค์เก่าองค์ใหม่ องค์ใหญ่องค์เล็ก ประดิษฐานตั้งไว้เป็นพุทธปฏิมากรประธานในวิหารอุโบสถพระเจดีย์ที่อารามส้มสุข และศาลาใหญ่บำเพ็ญบุญ บัดนี้เจ้าภาพจึงได้จุดธูปเทียนบูชาพระรัตนตรัยเป็นเบื้องต้น ด้านหน้าพระพุทธปฏิมากรแล้ว จากนั้นคุณชัยวัฒน์จะกราบพระ และจะมาประเคนพานธูปเทียนดอกไม้ เป็นเครื่องขอสมาทานศีลที่ท่านพระครูวิเชียรปัญญา ที่ได้นั่งอาสน์ด้านหลัง เชิญคุณชัยวัฒน์ อุทัยวัน มาประเคนพานธูปเทียนดอกไม้ด้านหลังครับ ด้านนี้เลยนะ คุณชัยวัฒน์หันมาด้านหลังที่ผมนั่ง คุณชัยวัฒน์ลุกขึ้นมาด้านนี้เลย ได้น้อมนำประเคนถวายพานธูปเทียนดอกไม้เป็นเครื่องขอศีลตามธรรมเนียมล้านนาปฏิบัติ อันเคร่งครัดและงดงามเป็นแบบแผน ถวายต่อพระคุณเจ้าพระครูวิเชียรปัญญารูปที่หนึ่ง ท่านเมตตานำเจริญพุทธมนต์ในวันนี้ครับ สาธุ ขอบพระคุณคุณชัยวัฒน์ อุทัยวันที่นั่งรับรองครับ ต่อจากนี้ไปนิมนต์ท่านพระครูประภัสสรวรกิจ ได้เอาขันข้าวตอกดอกไม้ไปขันตั้งหลวง 108 เอาสวยดอกสวยนึ่ง สวยปูสวยนึ่ง ขอครูบาเจ้าดวงจันทร์วัดมะกับตอง สันป่าตองได้ขึ้นขันตั้ง บัดนี้ขอครูบาเจ้าขึ้นขันตั้งหลวง 108 ตามอริยจารีตฮีตธรรมเนียมปฏิบัติ คือการปลุกเสกพุทธาภิเษกในคืนนี้ ประกอบด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ เตจานุภาพ มหิทธานุภาพ ได้น้อมนำสวยดอกสวยปูอย่างละ 108 หมากหมื่น ผ้าขาวผ้าแดง ข้าวเปลือกหมื่น ข้าวสารปัน หมากหัวปูมัด เอาใส่ยังมีทะลายหมากป๊าวและกล้วยเครือ น้ำต้มน้ำหม้อ เสื่อสาดหมอน ลำอ้อย พร้อมด้วยเครื่องยกยอบวชพระเจ้า ครูบาเจ้าดวงจันทร์วัดมะกับตองขึ้นขันตั้งหลวง 108 คือพิธีการวันนี้ศักดิ์สิทธิ์และเข้มขลังเป็นมังคละ วุฒิจำเริญแก่วัดวาอาราม หื้อก้านกุ่งรุ่งเรืองไป ธูปเทียนดอกไม้ ขอปูจาต่อพระแก้วเจ้าทั้งสาม เราจะนบกราบพระสาธุชน กราบหนึ่ง กราบสอง กราบสาม Iminā sakkārena buddhaṃ abhipūjayāma. Iminā sakkārena dhammaṃ abhipūjayāma. Iminā sakkārena saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. ในคำรบเบื้องต้น คุณชัยวัฒน์ อุทัยวัลย์ รัตนมหาอุบาสก ผู้ได้ให้การอุปถัมภ์การพระศาสนา ได้เป็นประธานเจ้าภาพขึ้นมาบนโรงอุโบสถ และจึงได้จุดธูปเทียน เป็นเครื่องนมัสการบูชาพระรัตนตรัย และประเคนทานธูปเทียนดอกไม้ รวมถึงท่านอาจารย์พระใบฎีกากิจ วรพัฒน์ สุธัมโม ที่พระครูประภัสสรวรกิจ เจ้าอาวาสวัดท่าเรือได้ประเคนพานขันตั้ง ในเบื้องต้นนั้นตามธรรมเนียมจึงได้กล่าวคำบูชาธูปเทียนดอกไม้ เครื่องสักการะ และจึงไหว้พระสมาทานเบญจศีลไปเป็นที่เรียบร้อยงดงาม ต่อจากนี้ไปตามตำรับตำรายันเทียนในการพุทธาภิเษก อบรมสมโภช เสกซ่อมย้อมยก เบิกพระเนตร ไขสายตาพระเจ้า พิธีการตลอดทั้งคืนมีธรรมเนียมอริยะและจารีตที่ปฏิบัติศักดิ์สิทธิ์ยิ่งนัก มีเทียนเล่มต่างๆ ตั้งไว้ เล่มใหญ่ เล่มกลาง เล่มเล็ก จะขาดเล่มใดเล่มหนึ่งไปมิได้ แต่ละเล่มล้วนมีชื่อและมีอักษรธรรม มีคาถากำกับอยู่ ท่านที่ได้จุดเทียน หรือมิได้จุดเทียน ก็จงตั้งจิตอธิษฐาน พระเนมิราชสำเร็จพระโพธิญาณด้วยคำว่าอธิษฐานบารมี อธิษฐานจึงเป็นหนึ่งในบารมี 10 ทัศที่พระพุทธเจ้าทรงกระทำบำเพ็ญมาตลอดกาล ดังนั้นเราจะประนมมือขึ้นค้างไว้ จนกว่าจะจุดเทียนทุกเล่มเสร็จจะไม่ลดมือลง พ่อหลวงบ้านจุดเทียนชนวนตั้งขึ้น เตรียมความพร้อมที่อยู่ด้านหน้า ขอท่านอาจารย์ได้กำกับดูแลเจ้าภาพในการจุดเทียนมงคลเล่มต่างๆ เริ่มประนมมือขึ้นพร้อมกัน ณ กาลบัดนี้ครับ เล่มที่ 1 เรียกว่าเทียนพระพุทธวิปัสสี จะตั้งไว้ใจกลางหลังตู้เทียนชัย น้อมนำอธิษฐาน ทำจิตให้ใส ทำใจให้ดี บารมีจะบังเกิด ขอเรียนเชิญคุณภูสิทธิ์ ไลทอง ได้น้อมนำจุดเทียนพระพุทธวิปัสสี หลังตู้เทียนชัย เชิญบันไดหน้าของอุโบสถ เชิญท่านครับ ได้น้อมนำสักการะ ตั้งจิตให้เป็นสมาธิ ท่านจะได้น้อมจุดเทียนพระพุทธวิปัสสี เล่มนี้จะอยู่ใจกลาง จะอยู่ตรงกลาง บูชาพระพุทธเจ้าวิปัสสีนะครับ อธิษฐานให้ดี บารมีจะบังเกิด ต่อไปเราจะหันหน้าเข้าทางพระประธาน จะมีเทียนเล่มใหญ่ เรียกว่าเทียนมงคลเล่มซ้าย ถ้าเราอยู่หน้าตู้เทียนชัย เทียนเล่มนี้จะอยู่ซ้ายมือของเรา จะเป็นขวาพระหัตถ์ของพระศาสดาองค์สมเด็จพระสัมมาสัมพุทธเจ้า บัดนี้คุณภูสิทธิ์ ไลทอง จุดนานๆ นิดหนึ่งนะครับ เพราะไส้เทียนใหญ่พอสมควร ดังนั้นจะเป็นมหาชัยมังคละมงคล เป็นอุดมมงคลอันประเสริฐดีงามล้ำเลิศ ได้บังเกิดขึ้นเป็นบุญอันยิ่งใหญ่ เทียนมงคลเล่มที่ 2 ซ้ายมือนั้นเรียกว่ามงคลซ้าย ซ้ายมือแห่งพวกเราจะเป็นขวาพระหัตถ์แห่งพระศาสดา เชิญคุณวัฒนชัย วิริยสิริ ประจำเทียบหันหน้าเข้าอุโบสถ เทียนเล่มใหญ่นั้นจะอยู่ซ้ายมือของท่าน และน้อมจุดเทียนมงคลซ้าย ขอเรียนเชิญท่านครับ ซ้ายมือเราจะเป็นขวาพระหัตถ์แห่งพระศาสดา เชิญท่านเจ้าภาพจุดสักการะมงคลเบื้องซ้ายให้เป็นมหามงคล ขอเรียนเชิญท่านครับ ตั้งจิตอธิษฐาน ตั้งจิตให้ใส ซ้ายมือแห่งเราเป็นขวาพระหัตถ์พระศาสดา ตามธรรมเนียมบูชาเบื้องซ้ายให้สว่างยิ่ง เทียนมงคลเบื้องขวา ขวามือแห่งพวกเราจะเป็นซ้ายพระหัตถ์ ขอเรียนเชิญท่านทันตแพทย์วีรพงศ์ สุขุมารจันทร์ ได้น้อมอธิษฐานเทียนมงคลเบื้องขวา ขวามือแห่งพวกเราทั้งหลาย จะเป็นซ้ายพระหัตถ์แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เป็นเครื่องสักการะอันประณีต บูชายังพระรัตนตรัย อันเป็นที่พึ่งที่เคารพสูงสุด พ่อหลวงจุดซ้ำเลยนะครับเนี่ย จุดซ้ำให้เจ้าภาพได้เลย น้อมนำสักการะเทียนชนวนอีกเล่มหนึ่งไว้ไหน ได้น้อมนำจุดนานๆ เพราะไส้มันใหญ่ เป็นมหามงคล สาธุ เป็นอุดมมงคลยิ่งเรียบร้อยครับ งดงาม ได้น้อมนำให้สว่างไสว ดุจดั่งประทีปแก้วแสงแห่งปัญญา ได้น้อมนำบูชาสักการะให้เป็นเครื่องสักการะบูชาเบื้องหน้าพระรัตนตรัย มงคลขวา ท่านทันตแพทย์วีรพงศ์ สุขุมารจันทร์ จะได้เป็นผู้อธิษฐานน้อมนำจุดให้สว่างยิ่ง บูชาทุกสิ่งเป็นพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ มงคลเบื้องขวา จุดบูชาให้สว่าง เป็นมหามงคล เป็นอุดมมงคล ต่อไปจะเรียกว่านวโลกุตตรธรรมเจ้าเก้าประการ จะตั้งไว้บนฐาน ซ้ายสี่เล่ม ขวาห้าเล่ม นวะนี่แปลว่าเก้า จะมีเก้าเล่มเป็นนวโลกุตตรธรรม จะเชิญเจ้าภาพเก้าท่าน น้อมนำจุดตั้งแต่เบื้องซ้ายไปหาเบื้องขวา เล่มที่ 1 ขอเรียนเชิญคุณนารินทร์ อุทัยวัน ได้น้อมนำสักการะมหามงคลเล่มที่ 1 ขอเรียนเชิญท่านครับ คุณนารินทร์ อุทัยวัน น้อมนำบูชา ให้สว่างไสวดุจดั่งประทีปแก้ว คุณนารินทร์ตั้งจิตให้ผ่องแผ้ว จุดเล่มที่ 1 นะครับ บูชาสักการะ ใช้อันใหญ่เลยก็ได้ อันน้อยนี่ก็ติด เล่มที่ 2 ทุติยมหามงคล เรียนเชิญคุณกรวรรณ อุทัยวัน น้อมนำทุติยมหามงคลลำดับที่ 2 ครับ ส่งเทียนชนวนต่อกันเป็นทอดๆ เลยนะ คุณแม่นารินทร์ส่งให้กับคุณกรวรรณ อุทัยวัน ได้น้อมนำทุติยะ แม่นารินทร์เป็นปฐมะ คุณกรวรรณเป็นทุติยะ ต่อไปเล่มที่ 3 คุณอาภาลักษณ์ อุทัยวัน เป็นตติยะมหามงคลครับ เล่มที่ 4 จตุตถมหามงคล เชิญคุณพระสุธร วิริยสิริ ได้น้อมนำจตุตถมหามงคลเล่มที่ 4 เชิญคุณพระสุธร วิริยสิริ ได้น้อมนำอธิษฐานบูชาเล่มที่ 4 เบื้องซ้ายจะมีสี่ ปฐมะ ทุติยะ ตติยะ จตุตถะ สี่เล่ม เบื้องขวาจะมีอีกห้านะครับ ให้ครบนวะ ซึ่งแปลว่าเก้า คุณพระสุธรจุดเล่มที่ 4 ครับ ติดแล้วครับ ได้น้อมนำสักการะ คุณพระสุธรจุดจตุตถมหามงคล เล่มที่ 6 จะอยู่เบื้องขวานะครับ เป็นมหามงคลยิ่ง เชิญคุณอรพันธ์ ปรีชาเลิศ รับเทียนชนวนต่อจากคุณพระสุธรครับ ได้น้อมนำมาเบื้องขวา เทียนอย่างนี้ไม่ได้มีขายตามท้องตลาด ไส้จะใหญ่เป็นพิเศษ เมื่อติดแล้วจะไม่ดับนะครับ เป็นพิเศษ คุณอรพันธ์ ปรีชาเลิศ จุดเล่มที่ 6 ครับ เล่มที่ 7 สัตตมหามงคล เชิญคุณสัตพร ไร้ทอง ได้น้อมจุดเล่มที่ 7 ลำดับถัดไป น้อมนำสักการะให้สว่างไสวเป็นลำดับ 6 ลำดับ 7 น้อมนำสักการะบูชา ให้สว่างดั่งประทีปแก้วแสงแห่งปัญญา เรียกว่านวโลกุตตรธรรมเจ้าเก้าประการ จากนั้นเชิญคุณพัทธิรา สุขุมารจันทร์ ได้น้อมนำจุดเล่มถัดไป สัตตมมหามงคล เชิญคุณพัทธิรา สุขุมารจันทร์ครับ ได้น้อมนำสักการะ ให้เป็นชัยมหามงคลอันดีงาม เป็นเทียนอันเป็นมงคลยิ่ง พิธีจะเรียบร้อยสมบูรณ์แบบ จากนั้นได้เชิญคุณภูริศ สุขุมารจันทร์ ได้น้อมนำลำดับที่ 8 อัฏฐมหามงคลครับ ให้สว่างยิ่ง อธิษฐานให้ดีนะครับ บารมีจะบังเกิดแก่เราทุกๆ คน สว่างไสว โรคภัยไข้เจ็บหายนะ ทำธุรกิจปีนี้ผลกำไรแสนล้านนะครับ คนเหนือนี่ถือมากๆ เวลาจุดเทียนนี่อธิษฐาน เชิญคุณมนทรัตน์ สุขุมารจันทร์ครับ เล่มที่ 9 นวมหามงคล คุณมนทรัตน์น้อมนำสักการะนวโลกุตตรธรรม เล่มที่ 9 ให้สว่างนะครับ คุณมนทรัตน์มาหรือยัง แทนท่านเลยเนาะ อธิษฐานนึกถึงท่านด้วยนะ คุณมนทรัตน์ ให้เจริญรุ่งเรือง นวโลกุตตรธรรมครบถ้วนเก้าเล่ม ต่อจากนี้ไปจะเป็นการจุดเทียนบนหลังของปีนักษัตร มีรูปสัตว์ต่างๆ โบราณเมืองเหนือว่าจุพระธาตุ บูชาพระธาตุเจ้าแต่ละดวง อันเป็นพระธาตุเจ้าในบ้านในเมืองตามตำรา เป็นการสืบชะตาต่ออายุ สะเดาะเคราะห์และรับโชค เล่มที่ 1 คือว่าปีหนู ปีชวด เมืองว่าปีไจ้ พระธาตุเจ้าศรีจอมทอง เชิญคุณมานะ วรรณเสวก ได้น้อมจุดที่รูปหนูนะครับเนอะ ลูกหนูในพระธาตุเจ้าศรีจอมทอง บูชาพระธาตุศรีจอมทองในเมืองจอมทอง ต่อไปปี่เป้าเปิ้งงัว ปีฉลู พระธาตุเจ้าลำปางหลวง เชิญคุณชลิดา วรรณเสวก น้อมนำที่บนหลังโคอุสุภราชหลังวัว บูชาพระธาตุเจ้าลำปางหลวง อันตั้งไว้ในเมืองลำปาง ตามจารีตจุพระธาตุหลังวัวนะ คุณชลิดา ต่อไปพญาเสืออันองอาจ ปียีพระธาตุเจ้าจ้อแฮมีในเมืองแป้ เชิญคุณธนัท วรรณเสวก จุดที่บนหลังพญาเสือพยัคฆรามอันยิ่งใหญ่ ปู๋จายังพระธาตุเจ้าจ้อแฮ เปิดมาในปียี ปีเสือ ปีขาน ปู๋จาพระธาตุเจ้า ต่อไปปีเถาะกระต่ายปีเม่า พระธาตุเจ้าแจ้แห้ง อันมีในเมืองน่าน เชิญคุณอุมาพร วิริยะสิริ ได้ตั้งจิตอธิษฐาน คุณอุมาพรจุดที่ปีเถาะ ปีกระต่าย บนหลังกระต่ายทอง ปู๋จาพระธาตุเจ้าแจ้แห้ง มีในเมืองน่าน พระธาตุเจ้าปีศรี คือปีมะโรงงูใหญ่ พระธาตุเจ้าพระสิงห์ วรมหาวิหาร เชิญคุณสุรัชวรรณ เก่าสายานนท์ จากอำเภอสันป่าตอง คหบดี ฐานะบดี แห่งตลาดมะจำโรง ได้เข้ามาจุดลำดับถัดไปครับ อันนี้คุณสุรัชวรรณ ท่านเป็นคหบดี ฐานะบดีจากตลาดมะจำโรง ก็จุดปีมะโรงพอดีนะ พระธาตุพระสิงห์นี่ใครเกิดปีมะโรงงูใหญ่ พระธาตุพระสิงห์วรมหาวิหารนะครับ ได้จุดปีมะโรง ต่อไปปีงูเล็กปีนี้นะ ปีไส้ เกิดมาปีงูเล็กปีมะเสง พระธาตุพุทธคยา ใครต้องไปกราบไกลหน่อยนะ ใครเกิดปีงูเล็กต้องไปอินเดีย พระธาตุพุทธคยา เชิญตัวแทนของตระกูลคณะปัญญาหนึ่งท่าน ขอผู้แทนตระกูลคณะปัญญาหนึ่งท่าน ได้มาจุดเทียนปีมะเสง ปีงูน้อยหรือปีงูเล็ก พระธาตุเจ้าพุทธคยาในชมพูทวีป คือเมืองอินเดีย ครอบครัวคณะปัญญา ต่อจากนั้นคือปีมะเมีย ปีสะง้า เปิ้งม้า พระธาตุเจ้าชเวดากอง อยู่ในเมืองตะโก้ง หงสา ย่างกุ้ง ได้เชิญคุณพ่อเดชา กลิ่นประทุม ได้น้อมนำสักการะ เจิญพ่อเดชา จุดตี้ปีม้า ปีสะง้า พระธาตุเจ้าชเวดากอง อันอยู่ในเมืองตะโก้ง หงสา เมืองย่างกุ้ง ประเทศเมียนมาในปัจจุบัน ได้น้อมนำสักการะ เชิญคุณพ่อครับ คุณพ่อด็อกเตอร์เดชา ได้น้อมนำอธิษฐาน เป็นมงคลให้อายุมั่นขวัญยืน เจริญวุฒิ ต่อไปปีแปะ ปีมะแม บ้านเฮาว่าปีเม็ด พระธาตุเจ้าดอยสุเทพ เชิญคุณวงศ์สพัฒน์ ประมาละ น้อมนำสักการะให้เป็นมหามงคล คุณวงศ์สพัฒน์ ประมาละ ได้บูชาในปีมะแม ปีแปะ ปุจุพระบรมธาตุเจ้าดอยสุเทพ ศรีเวียงเชียงใหม่ เมื่อปีแปะแล้ว คือปีวอก คือลิง คือสัง จะได้จุพระธาตุเจ้าพนมบรมเจดีย์ อันอยู่ในเมืองนครพนม ขอเรียนเชิญคุณสุวิทย์ ปิยราช ได้น้อมนำในปีวอก ปีสัง หรือว่าปีลิง เปิ้งลิง พระธาตุเจ้าพนมบรมเจดีย์ ตามตำราจุพระธาตุของชาวล้านนา ขอเรียนเชิญคุณสุวิทย์ครับ พระธาตุเจ้าดอยสุเทพ พระธาตุเจ้าพนม ปีลิง ปีเล้า ระกาไก่ พระบรมธาตุเจ้าหริภุญชัย วัดหลวงเวียงลำพูน เชิญคุณลั่นทม ประมาละ ได้น้อมนำสักการะปูจายังพระธาตุเจ้า คือว่าพระบรมธาตุหริภุญชัย วัดหลวงเวียงลำพูน คือว่าพระบรมธาตุเจ้าหริภุญชัย วัดหลวงเมืองลำพูน พระธาตุเจ้าปีไก่ ดังนั้นจุพระบรมธาตุ เมื่อปีไก่แล้วจึงเป็นปีเซ็ด ปีจอ หรือว่าปีหมา คือพระธาตุเจ้าเกศแก้วจุฬามณีสลีมหาธาตุ อยู่บนสวรรค์ชั้นดาวดึงส์ตามที่เล่าประวัติให้ฟัง เชิญคุณณประพัฒน์ วรนิธิเมธ ได้น้อมนำสักการะพระธาตุเจ้าเกศแก้วจุฬามณีศรีมหาธาตุ บนหลังของพญาสุนัขะ ได้น้อมนำสักการะนะครับ หนึ่ง ปีกุลนี่เมืองเหนือเรียกว่าปีช้าง คนไทยกลางและชาวจีนเรียกว่าปีหมู ก็เลยมีสองตัวนักษัตร พระธาตุเจ้าดอยตุง อยู่ในดอยสูงเมืองเชียงราย เมืองเหนือว่า ถ้าใครมาเมืองเหนือเกิดปีอะไร ปีช้างนะ ไม่มีปีหมูนะคนเหนือ ถ้าคนไทยกลางนี่เรียกว่าปีหมู ดังนั้นพระธาตุเจ้าดอยตุง ขอเรียนเชิญน้อมนำสักการะ คือป้อเหลาปาดวง กับป้อประสงค์เรือนอ้าย ปู๋จาพระธาตุเจ้าดอยตุงตั้งหน้านะครับเด้อ สองปีนักษัตร คือปีหมูกับปีช้าง น้อมนำสักการะ เจิญป้ออ้าย ป้อประสงค์เรือนอ้าย กับป้อเหลาปาดวง สองท่าน มาบูชาสักการะครับ น้อมนำให้สว่างไสว พระธาตุเจ้าดวงใหญ่ในเมืองล้านนา เกล้านิมนต์ท่านพระครูวิสุทธิธรรมานุสิทธิ์ ครูบาวัดตาสา ขึ้นนั่งอาสน์ตังบน เพื่อจะได้เป็นพระภาวนาจารย์นั่งปรกอธิษฐานจิตอีกรูปหนึ่ง ขอบารมีครูบาหลวงวัดตาสา ขึ้นนั่งเทียบอาสน์ด้านบน เพื่อจะได้ฮับเกณฑ์บาตรน้ำมนต์อีกสักครู่หนึ่งนะครับ วันนี้คุณพ่อเหลากับคุณป้อประสงค์ ปู๋จาพระมหาชินธาตุเจ้าดอยตุง อันเป็นพระธาตุเจ้าประจำปีกุล ปีไก๊ หมูหรือช้าง ตามอย่างล้านนา ต่อจากนี้ไปสี่ท่านสุภาพบุรุษ จะจุดเทียนธาตุทั้งสี่ และจะขึ้นจุดเทียนน้ำมนต์ ดังนั้นเทียนธาตุสี่คือ หนึ่ง ปฐวีธาตุคือดิน สอง อาโปธาตุคือน้ำ สาม เตโชธาตุคือไฟ สี่ วาโยธาตุคือลม สุภาพบุรุษใหญ่สี่ท่าน ดังต่อไปนี้นะครับ หนึ่ง คุณชัยวัฒน์ อุทัยวัน มาที่เชิงบันไดครับ สอง คุณภูสิทธิ์ ไร้ทอง สาม คุณวัฒนชัย วิริยะสิริ และสี่ ท่านทันตแพทย์วีรพงศ์ สุขุมาราจันทร์ ประจำสี่ทิศ จะมีเทียนอยู่สี่เล่มยืนประจำการไว้ เดี๋ยวเทียนชนวนจะไปหาครับ อยู่ตรงนี้สองท่าน อยู่ด้านข้างอีกสองท่านนะครับ กระจายไป นี่เรียกว่าเทียนธาตุทั้งสี่ ประจำซ้ายขวา น้อมนำบูชาสักการะ คุณชัยวัฒน์เอาปฐวีให้มีใจหนักแน่นเหมือนแผ่นดิน เรียกว่าปฐวีธาตุ ต่อไปธาตุน้ำ อาโปธาตุ เบื้องขวาเบื้องซ้าย เตโชธาตุ คือธาตุไฟ วาโยธาตุ คือธาตุลม คือธาตุทั้งสี่ คุณชัยวัฒน์ขึ้นไปรอบนอุโบสถครับ เดี๋ยวจะได้จุดเทียนใกล้ชิดพระภาวนาจารย์ ใกล้ชิดพระสงฆ์ที่ท่านมีพรรษายุกาลที่ท่านมานั่งปรก เดี๋ยวรอเทียนชนวนขึ้นไปนะครับ สี่ท่านจุดเสร็จไปรอด้านบนหนึ่งนะครับ นั่งรอสักพักหนึ่ง บัดนี้สี่ท่านน้อมนำเตียนธาตุทั้งสี่ ดินน้ำไฟลม หื้อสว่างไสวดุจดังประทีปแก้วแสงแห่งปัญญาเช่นกัน บัดนี้สี่ท่านจตุรทิศสี่ด้าน ได้น้อมนำอธิษฐานบูชาให้สว่าง ดังประทีปแก้วอันผ่องแผ้วได้จุดขึ้นแล้ว สำคัญยิ่ง ด้านทิศเหนือติดแล้ว ต่อไปด้านทิศใต้อีกเล่มหนึ่งนะครับ ดินน้ำไฟลม ดินบ่หื้อดินโยด น้ำบ่หื้อน้ำท่วมน้ำนอง ลมบ่หื้อลมหลวงลมปั๊ดปอยหลวงหื้อดีหื้องาม ไฟบ่หื้อไฟไหม้ไต้ลาม หื้อมันเรียบร้อยดีงาม ฮ่มเย็นเป็นสุข ดินน้ำลมไฟหื้ออยู่ในท่าตี้สมดุลหรือว่าสมดุลให้งดงาม จากนั้นจุดเทียนแล้วทั้งสี่ ได้ขึ้นไปด้านบนอุโบสถครับ เจ้าหน้าที่ขึ้นไป ไปหาครูบาเจ้าวัดศรีเมืองยู้ หลวงปู่พระครูวรธรรมาภิรมย์ ครูบาเจ้าเมืองอินทร์ ที่ปรึกษาเจ้าคณะตำบลเวียงงองนั่งทางขวา เชิญคุณชัยวัฒน์ อุทัยวัน เข้าไปหาหลวงปู่ เลี้ยวขวาเข้าไป หลวงปู่จะนั่งหน้าพระประธาน หลวงปู่มีพรรษายุกาลสูงสุดเป็นหนึ่งนะครับ เจริญอายุ พละมงคล 91 คุณชัยวัฒน์ จุดเทียนน้ำมนต์ให้หลวงปู่ เร่งยกบาตรน้ำมนต์ประเคนถวายหลวงปู่ด้วยครับ ยืนก่อน คุณพ่อยืนแป๊บหนึ่ง ให้คุณชัยวัฒน์ไปก่อน คุณชัยวัฒน์จุดแล้ว คุณชัยวัฒน์ยกประเคนถวายหลวงปู่ด้วยนะครับ เป็นมหามงคล คุณชัยวัฒน์อธิษฐาน วันนี้ได้ใกล้หลวงปู่ครูบาอาจารย์ ท่านมีอายุยืน เราจะอายุยืนเหมือนหลวงปู่นะครับ เป็นพระมหาเถระผู้รัตตัญญู นั่งปกภาวนาจารย์บริกรรมคาถารูปที่หนึ่ง รูปที่สองหลวงปู่ครูบาดวงจันทร์ครับ ท่านจะอยู่ด้านซ้าย เจริญอายุมงคลย่าง 87 จะได้เรียนเชิญคุณครูสิทธิ์ไม้ทองเข้าไปหาหลวงปู่ครูบาดวงจันทร์ครับ วัดมะกะตอง ท่านเป็นพระภาวนาจารย์ที่เมตตาต่อศิษย์เสมอมา วันนี้จะนั่งปกบริกรรมคาถา พระสงฆ์สี่รูปนะครับ เมตตา คุณชัยวัฒน์เชิญท่านหน่อยครับ เล่มถัดไปนะครับ หลังจากที่คุณภูสิทธิ์จุดที่หลวงปู่ครูบาดวงจันทร์แล้ว คุณภูสิทธิ์ยกประเคนบาตรขันสาครถวายหลวงปู่ด้วยนะครับ ต่อไปที่หลวงพ่อพระครูสุทธิญาณรังสีซ้ายนะครับ เลี้ยวซ้าย ท่านทันตแพทย์วีรพงศ์สุขุมารจันทร์ จะเลี้ยวซ้ายไปที่หลวงพ่อพระครูสุทธิญาณรังสี ไม่ต้องนั่งก็ได้ ครูบาเจ้าใจ เจ้าคณะอำเภอแม่วาง วัดรังสีสุทธาราม ปีนี้เจริญอายุวัฒนมงคล 80 ครับ ท่านทันตแพทย์วีรพงศ์ยืนเลยนะครับ จะได้สะดวกในจุดเทียนและประเคนขันสาคร ไม่เป็นไรครับ เลี้ยวขวาต่อไปจะเป็นคุณวัฒนชัย วิริยะสิริ ไปที่หลวงพ่อท่านพระครูวิสุทธิธรรมานุสิทธิ์ ครูบาวัดท่าสา จะได้จุดเทียนน้ำมนต์นะครับ และยกประเคนถวาย อีกเล่มหนึ่งครับ ในการนี้เรียนเชิญคุณวงศ์สภัทร ปมาละ ขึ้นมาบนโรงอุโบสถ จะจุดเทียนน้ำมนต์หน้าประธานสงฆ์ ที่ท่านจะได้นำเจริญพุทธมนต์ คือท่านพระครูวิเชียรปัญญา ครูบาทันใจ วัดพระธาตุดอยห้างดาบ อำเภอบ้านธิ จังหวัดลำพูน เป็นครูบาอาจารย์รูปสำคัญ เป็นบัณฑิตนักปราชญ์ครับ คุณวงศ์สภัทร ปมาละ จุดเทียนน้ำมนต์อีกหนึ่งเล่ม ค่อยๆ นะ น้อมนำอธิษฐานที่หน้าครูบา ลมเหลือน้อย พระครูวิเชียรปัญญา พระครูบาทันใจ ค่อยๆ นะ ได้น้อมนำให้สว่างไสวเป็นมหามงคลในการนี้ครับ ได้ยกประเคนถวาย ดู จับหน่อย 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 จากนั้นก็นิมนต์ท่านอาจารย์พระฎีกากิจ วรพัฒน์ สุธัมโม ที่พระครูประภัสสร วรกิจ ได้กราบเรียนขันธ์ห้าตามจารีตอริยะ จะได้ปู๋จายังพระปัญจรัตนะแก้วห้าจำพวก อันว่ามีคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า พระสังฆเจ้า เป็นสรณะตี้เปิ้ง เป็นตี้นบกราบไหว้ยังคนและเทวดาทั้งหลาย บัดนี้ท่านเจ้าอาวาสจะได้น้อมนำปู๋จาเล่มที่หนึ่ง เล่มที่สอง ปู๋จาคุณพระสัทธรรม เล่มที่สาม ปู๋จาคุณแห่งพระสังฆเจ้า เล่มที่สี่ ปู๋จายังพระกรรมฐาน เล่มที่ห้า ปู๋จาคุณครูบาอาจารย์เจ้า ตนได้อบรมสั่งสอนกรรมฐาน บัดนี้ตามโบราณอริยะ เปิ้นจะขึ้นขันธ์ห้า วันนี้ท่านอาจารย์พระครูประภัสสร วรกิจ หรือท่านอาจารย์พระฎีกากิจ วรพัฒน์ สุธัมโม สาตุ๊เจ้าหลวงวัดเฮานี่เป็นตุ๊เจ้านักพัฒนา เป็นตุ๊เจ้าเก่ง เป็นตุ๊เจ้าไตเขิน เป็นลูกเป็นหลานเนื้อเกิดหินเกิดบ้านต้าเดือ ได้นำสร้างอุโบสถจนแล้วเสร็จ เป็นความงดงามและเป็นความภูมิใจของพี่น้องบ้านต้าเดือเฮา ศรัทธาวัดเฮาฮักษาดีๆ เน้อ ได้ตุ๊เจ้าดีเป็นศรีศาสนา สร้างอุโบสถล้านนาไม้สักทองนึ่งเดียวจนแล้วหมด บัดนี้ตามเตียนห้าเล่มแล้ว ท่านอาจารย์พระฎีกากิจ วรพัฒน์ สุธัมโม จะได้กำขันและโยงห้าพระเจ้า เราจะได้ขอโอกาสปู๋จาลวดขอสุมา ณ บัดนี้ Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgaccheva anantañāṇo yo lokuttamo taṃ paṇamāmi buddhaṃ, taṃ paṇamāmi dhammaṃ, taṃ paṇamāmi bodhirukkhaṃ. Sādhu sādhu okāsa bhante ข้าแต่พระติไตรรัตนหันแผ้วพระแก้วเจ้า ตังสามประก๋าน และพระปัญจรัตนแก้วเจ้าห้าจ๋ำพวก หมายมีองค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นเก๊าเป๋นประธาน ได้บำเพ็ญโพธิญาณนานได้สี่อสงไขย ปลายแสนมหากัป จึงได้ทรัตยาปัญญาตัญญาสัพพัญญู นั่งเหนือแต้นแก้ว หากแป๊แล้วหมู่มาลังตังหลาย มีหมู่พระอรหันตา สาวกเจ้าตังหลายแปดพระองค์ นั่งล้อมห้อมอยู่เป๋นปริวาร ดูงามยิ่งนัก มีพระมหาสารีบุตร และพระมหาโมคคัลลานะเถรเจ้า เป๋นเก๊าเป๋นประธาน อันได้สถิตเสถียรสำราญอยู่ตี้ริมฝั่งแม่น้ำเนรัญชรา แต้นกวงไม้สะหลีมหาโพธิบัลลังก์ ตนอันผาเสริฐ ได้เป๋นตี้ไหว้ตี้สาสักการะปู๋จา ยังคนและเทวดาตังหลายในตี้คากาละบัดนี้ ก็หากเป๋นวันดี ทิฏฐิ จยมังคละอันประเสริฐดีงามล้ำเลิศยิ่งกว่าวันและยามตังหลาย วันเพ็ญก็หมดใส วันไตก็หมดปอด นักขัตฤกษ์ก็มาได้จอมยอด มหาทานัง พระพุทธังก็มานั่งเหนือแต้นแก้ว ผ่าแปรแล้ว หมู่มาลังตังหลายก็มาได้วันยามนี้ เป๋นวันเดือนหกเหนือแรมได้ 8 ค่ำ พร่ำว่าเป๋นวันศุกร์ตี้ 21 เดือนมีนาคม ศาสนาพระสมณโคดมได้ 2568 ปี๋ เป๋นวันพระวันศีล เป๋นวันธรรมสวนะ ได้มาจุจอดรอดเถิงเติงแก่เจ้าสมณะศรัทธาและมูลศรัทธา ผู้ข้าตังหลายตังภายในและภายนอก ภายในหมายมี ต้านอาจ๋ารย์พระใบฎีกากิจวรพัฒน์ สุธัมโม ตี้ต้านพระครูประภัสสรวรกิจ เจ้าอาวาสวัดต้าเดื่อบางเขิน เลียบน้ำขาน เมืองสันป่าตอง ไตเวียง พระนครเจียงใหม่ กับตังพระภิกขุสังฆเจ้าและสามเณรจุตนตน หนแห่งห้องภายนอก หมายมีครอบครัวคุณชัยวัฒน์ คุณนารินทร์ อุทัยวรรณ ครอบครัววงศ์ตระกูลไล่ทอง ครอบครัววงศ์ตระกูลวิริยะสิริ ครอบครัววงศ์ตระกูลสุขุมารจันทร์ วงศ์ตระกูลปรีชาเลิศ วงศ์ตระกูลวรนิธิเมธ วงศ์ตระกูลวรรณเสวก เกาไสยานนท์ก็ดี วงศ์ตระกูลปมาละ วงศ์ตระกูลปิยราช และกลิ่นปทุม กับตังแก่วัด ล่ามวัด เลขวัด อาจ๋ารย์วัด ไวยาวัจกรวัด และศรัทธาตี๋นจองห้องวัดต้าเดื่อจุหลังหอหลังเฮือน ต่างคนก็ต่างเป๋นต้นเป๋นประธาน จะได้กระตำมังคลกรรม พุทธาภิเษก อบรมสมโภช เสกซองย้อมยกเบิกพระเนตร ไขสายต๋าพระพุทธปิมปา สารูปเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย และพระพุทธรูปเจ้าอันฐะปนาตั้งไว้ในบนโรงอุโบสถ ไม้สักทองหลังใหญ่ อุโบสถหลังใหม่ ของวัดต้าเดื่อตัดตี้นี้ บัดนี้ก็ได้ปากั๋นสนงขงขวายตกแต่งแปลงพร้อม น้อมนำมายังมีมธุบุปผาราจาดวงดอก ข้าวตอกดอกไม้และลำเตียนมาจ๋ำเนียนวางเวียนไว้เหนือขัน ปันเป๋นห้าโกฏฐาปฐมวิภาคเบื้องต้น หัวทีจะขอเยียวถวายปู๋จา ลวดขอสุมาองค์พระมุนีสากยราช ผู้ก่อตั้งพระศาสนาองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตนเป๋นเก๊าเป๋นประธาน ทุติยวานโกฏฐา อันงามวิภาคควรสอง ขอ ถวายปองปู๋จา ลวดขอสุมายังพระนวโลกุตตรธรรมเจ้า เก้าประก๋าน 10 กตัง พระปริยัติธรรมอันงามอุฬารเลิศแล้ว เป๋นประทีปแก้วส่องมกตาง ตติยวานทวนสามงามบ่เศร้า ขอถวายปู๋จายังพระอริยสังฆเจ้า นายมีพระมหาอัญญาโกณฑัญญะเถรเจ้า เป๋นเก๊าเป๋นประธานกับตังหมู่พระอรหันตา สาวกเจ้าตังหลาย ขลาบต่อเต้า Etarahi เถิงสมติสังฆเจ้า ผู้มีศีลวินัยงามบ่เศร้า พระสังฆเจ้ามากมวลมี จตุตวารทวนสี่ งามล้นตี้บ่อาจจะสังขยา ขอถวายปู๋จายังพระกรรมฐาน พระสมถกรรมฐาน พระวิปัสสนาญาณกรรมฐาน ดวงอันวิเศษอันเป๋นเหตุหื้อปรรณสัตว์ตังหลาย เข้าสู่พระนิพพาน ปัญจมวารทวนห้า ขอถวายปู๋จาลวดขอสุมายังครูบาอาจ๋ารย์เจ้า ต๋นได้สั่งสอนอักขระพยัญชนะ ทีฆรัสสะ ครูบาอาจ๋ารย์เจ้า ต๋นได้สั่งสอนกรรมฐาน พระอุปัชฌายะอาจ๋ารย์เจ้า อันอยู่เหนือขะหม่อมจอมหัว ขลาบต่อเต้าปิตามารดา แห่งผู้ข้าตังหลาย หลอนว่าสมณะศรัทธา และมูลศรัทธาผู้ข้าตังหลาย ได้ประมาทล่วงเกินพระปัญจรัตนะแก้วห้าโกฏา โดยอิริยาปถะตังสี่ ฮู้แจ้งถี่ บ่ฮู้แจ้งถี่เป๋นประมาณ ก็ขอถวายปู๋จา ยังปรมามิสปู๋จา หื้อเถิงแก่พระแก้วเจ้าตังห้าจ๋ำพวก ขอพระแก้วเจ้าตังห้าจ๋ำพวก ได้มีธรรมเมตตาไหว้หน้าปฏิกหะ รับเอายังปรมามิสปู๋จา แห่งสมณะและมูลศรัทธา ผู้ข้าตังหลายแล้ว ได้อนุญาตโต้ษโผดหื้อกลายเป๋นนัตถิวิปังโก อโหสิกรรม อย่าได้เป๋นนิวรณธรรมกรรมอันแก่กล้า อันจะห้ามตับเสียยังเมืองฟ้าและเนรปาน บัดนี้ผู้ข้าขออาราธนาอัญเจิญ ดวงญาณบารมีอันวิเศษแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นต้นว่าญาณตัง 16 มรรคญาณตังแปด อริยสัจธรรมตังสี่ โพธิปัจจยธรรม 37 ปฏิจจสมุปบาท นิโรธสมาบัติ บารมี 30 ทัศ ได้เข้ามาตั้งอยู่ในพระพุทธรูปเจ้าพิมปา องค์เก่าองค์ใหม่ องค์ใหญ่และองค์น้อย อันตั้งไว้ในโรงอุโบสถ วิหารพระธาตุเจดีย์และศาลา และพระพุทธรูปจุองค์องค์ในศาลา ในโบสถ์ ในวิหาร สัณฐานตัตติดี หื้อได้เกิดเตจะฤทธีอานุภาพ จุ่งประกอบไปด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ เตจานุภาพ มหิทธานุภาพ ผู้ใดได้มาไหว้มากราบสักการะปู๋จา และขอพร ขออธิษฐานอันใด หื้อสำเร็จตังใจ๋ สำเร็จสมปรารถนาตังจิต เร็วพลันตันใจ๋ หันต่อหน้าตันต๋า หื้อวัดต้าเดื่อได้มีความเจริญวัฒนาสถาพร หื้อมีศรัทธา ได้หลั่งไหลจากอนุทิสะ นานาทิสะ มาก้ำสมปานบารมี หื้อวัดการกุ่งรุ่งเรืองสะเทืองบานงาม และขออัญเจิญเตวดาหมื่นโลกธาตุ แสนโกฏจักรวาล อนันตจักรวาล ลงมาอภิบาลห่อเฝ้าขู่ขางฮักษาอนุรักขันตุ ยังพระพุทธรูปเจ้าจุองค์องค์ แม่นผู้ใดได้ปู๋จาไปไหว้ไหว้ไหว้สาสักการะปู๋จา เอาไปติดเนื้อติดตั๋วติดยวดยานพาหนะ หรือเอาไว้กับบ้านกับจอง ขอหื้อได้มีความร่มเย็นเป็นสุข ได้อยู่รอดปลอดภัยจากพยันอันตราย มีแต่ความสุขความเจริญไปใจ๋ใจ๋ พุทธรูปเจ้าตั้งไว้ ไปถลาก 5,000 พรรษา นั้นจุ่งจะมี Buddharūpaṃ buddhasāsanaṃ ciraṃ tiṭṭhantu. Namāmi buddhaṃ guṇasāgarantaṃ, namāmi Dhammaṃ munirājadesitaṃ namāmi saṅghaṃ munirājasāvakaṃ namāmi kammaṭṭhānaṃ nibbānādhigamupāyaṃ namāmi kammaṭṭhānadāyakācariyaṃ nibbānamaggudesakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale ye mayaṃ buddha dhamma saṅgha kammaṭṭhānaṃ kammaṭṭhānadāyakācariyaṃ saṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanaṃ pañcakaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu sabbaṃ dosaṃ āyatiṃ saṃvarisāma nevaṃ karissāma sañcicca dosaṃ asañcicca dosaṃ sabbaṃ dosaṃ khamantu no. จากนั้นจะได้ยกเกนที่แท่นแก้วพระเจ้า ตามแบบเก่าโบราณ นิมนต์ท่านอาจารย์พระดีกากิจ วรพัฒน์ สุธัมโม ที่พระครูประภัสสร วรกิจ เจ้าอาวาสวัดท่าเรือ ได้เอาขันห้าไปยอตามเกนที่แท่นแก้วพระเจ้าบนโรงอุโบสถ ตามแบบเก่าอริยธรรมเนียมปฏิบัติ จากนั้นได้กราบอาราธนาหลวงปู่ท่านพระครูวรธรรมาภิรมย์ หลวงปู่ครูบาเจ้าเมืองอินทร์ ที่ปรึกษาเจ้าคณะตำบลเวียงยอง วัดเสนีเมืองยู้ ได้มีพรรษายุการสูงสุด ท่านอาจารย์พระครูประภัสสร วรกิจ ประคองหลวงปู่ เพื่อจะได้เป็นประธานจุดเทียนชัยที่ด้านหน้ามุขของโรงอุโบสถ กล่าวขอกราบอาราธนาครับ ครับ ในวันนี้เทียนเล่มใหญ่เล่มประธาน เรียกว่าเทียนชัยมหามงคล คุณชัยวัฒน์มาอยู่ใกล้ๆ ตู้เทียนชัยครับ จะได้ถวายแป้งเจิม ถวายแผ่นทอง กองประจำที่รอสัญญาณเตรียมพร้อม ถ้าได้สัญญาณจะบอกอื่น อ้าว เตรียมกำไว้ก่อน อ้าว วันนี้สาธุชนประนมมือขึ้นครับ เทียนเล่มนี้มีชื่อว่าเทียนชัย เป็นเทียนชัยมหามงคล เป็นเทียนเล่มประธาน และเป็นเทียนเล่มที่ใหญ่ที่สุด จะต้องขอบารมีพระมหาเถระผู้มีพรรษายุการสูงสุดเป็นผู้จุดครับ เป็นสัญลักษณ์แห่งการเริ่มต้น เป็นสัญลักษณ์แห่งการเริ่มพุทธาภิเษก เป็นมหามงคล เป็นอุดมมงคลอันประเสริฐ ดังนั้นบัดนี้ขอบารมีหลวงปู่ท่านพระครูวรธรรมาภิรมย์ ครูบาเจ้าเมืองอินทร์ ที่ปรึกษาเจ้าคณะตำบลเวียงยอง วัดเสนีเมืองยู้ เจริญอายุวัฒนมงคล 91 ดังนั้นสาธุชนประนมมือขึ้น อธิษฐานครับ หลวงปู่จะเจิมเทียนชัย อธิษฐานตอนหลวงปู่บริกรรมคาถานะครับ อธิษฐานชัยชนะก็สำเร็จ เพราะชื่อว่าเทียนชัย อธิษฐานชัยมงคล ชัยชนะอันใดก็สำเร็จ หลวงปู่กำลังบริกรรมคาถาเจิมในเวลานี้ครับ หนึ่ง บอกว่าพระคาถาคืออิ Itipi so bhagavā คุณพระพุทธเจ้ามี 56 สวา svākkhāto คุณพระธรรม 38 สุ supaṭipanno คุณพระสงฆ์มี 14 ได้ 108 ที่หลวงปู่บริกรรมคาถาประจุไว้ที่ต้นเทียนชัย จากนั้นหลวงปู่จะปิดแผ่นทองครับ ไส้เทียนชัยนี้จึงมี 108 เส้น พุทธาภิเษกวันนี้ ขอให้พระพุทธรูปองค์นี้ ผู้ใดมากราบ ผู้ใดมาไหว้ ผู้ใดมาขอพร ขอให้ศักดิ์สิทธิ์เข้มขลังทันใจสมปรารถนา และวันนี้นะครับ ผมบอกได้เลยนะ ว่าการปลุกเสกวันนี้นอกจากพุทธรูปองค์ใหญ่ ท่านเจ้าอาวาสได้จัดทำเป็นพระพุทธรูปไม้แกะสลักจำลองจากองค์ใหญ่มานะครับ มีกี่องค์ครับหลวงพ่อเจ้าอาวาส 19 องค์ องค์ละ 5,999 จะได้แค่ 19 คน จองก่อนได้ก่อน ถามว่าเป็นแบบไหน เดี๋ยวผมจะเอาลงมาให้ดู รอเสร็จพิธีก่อนนะครับ ถ้าไม่จองนี่คือหมดเลยนะ คุณโยมเห็นพุทธรูปบนอุโบสถไหมครับ มีด้านหลังเป็นโขนพระเจ้า และมีองค์เล็กอยู่ตรงหน้า องค์เล็กนี่ก็เหมือนองค์ใหญ่นะครับ มีฉากหลังเหมือนกัน 5,999 ทำ 19 องค์นะครับ ปลุกเสกในพิธีนี้ เป็นไม้กฤษณาไม้หอม เดี๋ยวจะลงมาให้ดู วันนี้หลวงปู่กำลังเมตตาเจิมแผ่นทอง หลวงปู่กำลังอธิษฐานจิต น้อมจิตอธิษฐานเป็นมหามงคล หลวงปู่บริกรรมคาถาเป็นชัยมงคลแก่องค์พุทธรูป จะประกอบด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพนะครับ และถวายเทียนชนวนต่อหลวงปู่ พระสงฆ์จะได้สูตรคาถาจุดเทียนชัย ขึ้นก้องขึ้นก๋อง จุดเทียนชัย ณ บัดนี้ Buddho sabbapaññutāyāno dhammo lokuttaro saṅgho maṅgalaṃ patto ca icchitaṃ ratanatayaṃ etassa ānubhāvena sabbadukkhā upaddavā antarāyā ca nassantu sabbasotthī bhavantu te. สาธุ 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 กราบในบารมีหลวงปู่ท่านพระครูวรธรรมาภิรมย์ ที่ปรึกษาเจ้าคณะตำบลเวียงยอง วัดสลีเมืองยู้ เมตตาเป็นประธานจุดเทียนชัยมหามงคลแล้วนะครับ อันนี้จะอยู่ด้านบนครับ จะเข้าพิธี 19 องค์ 5,999 เป็นอย่างนี้นะครับ แกะด้วยไม้กฤษณา เดี๋ยวท่านใดจะเอาระหว่างพระสงฆ์เจริญพุทธมนต์มาจดชื่อนะครับ มีทั้งหมดแล้วหมดเลยไม่มีแล้วครับ องค์นี้นะครับ เป็นแบบนี้ลักษณะนี้ครับ วันนี้พระภาวนาจารย์ทั้งสี่รูป จะได้นั่งครบอธิษฐานจิต พระครูวิเชียรปัญญา ครูบาเจ้าตันใจ จะได้นำพระสังฆเจ้าทั้งปวง ได้เมตตาเจริญพระพุทธมนต์ สูตรมนต์ตัง อบรมสมโภช เสกซ่อมย้อมยก ยังพระพุทธปิมปาสาธุเจ้า ไปเป็นเวลามงคลในการบัดนี้ Vipattipaṭibāhāya sabbasampattisiddhiyā sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Pharitvāna mettaṃ samettā bhadantā avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette bhummā cādayo catulokapālā ca yāmā rājā indo Vessuvaṇṇarājā ariyametteyyo bodhisattā vakādayo ariyasāvakā ca pothujjanā kalyāṇā ca sammādiṭṭhi yeva buddhe pasannā dhamme pasannā saṅghe pasannā buddhe sakkatvā dhamme sakkatvā saṅghe sakkatvā ito ṭhānato yāva paramparā imasmiṃsu cakkavāḷesu devatā yaṃ munivaravacanaṃ sādhavo no suṇantu. Dhammassavanakālo ayam bhadantā. Dhammassavanakālo ayam bhadantā. Dhammassavanakālo ayam bhadantā. Samantā cakkavāḷesu atrāgacchantu devatā, saddhammaṃ munirājassa suṇantu saggamokkhadaṃ. Viruḷhā buddhasāsane arogā sukhitā hontu. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pañcamāre jino nātho santo sambodhimuttamaṃ, catusaccaṃ pakāsesi dhammacakkaṃ pavattayi, etena saccavajjena hotu te jayamaṅgalaṃ. Namo me sabbabuddhānaṃ paṭisallānārāhano, taṇhaṅkaro mahāvīro medhaṅkaro mahāyaso, saraṇaṅkaro lokahito dīpaṅkaro jotināro koṇḍañño janapāmokkho maṅgalo purisāsabho, sumano sumano dhīro revato rativaḍḍhano, sobhito guṇasampanno anomadassī taduttamamo padumo lokavaco sunarado varasārathī padumuttaro sattasāro sumedho aṭṭhapuggalo sujāto sabbalokaggo piyadassī narāsabho atthadassī kāruṇiko dhammadassī tamonudo siddhattho asabho loke tisso ca vadataṃ varo phusso ca varado buddho vipassī ca anūpamo sikhī sabbahito satthā vessabhū sukhadāyako kakusandho satthavāho koṇāgamano raṇañjaho kassapo sirisampanno gotamo sakyapuṅgavo. Aṭṭhavīsati saṅkhātā ime buddhā mahiddhikā karuṇāguṇasampannā sabbalokābhipūjitā. Ete dasabalā buddhā uttamā aṭṭhapuggalā, tepi saṅghaguṇā āsuṃ ete ye amataṃ padaṃ. Ete buddhā atītā ca maṅgalā honti sabbadā. Aṭṭhavīsati me buddhā ahaṃ vandāmi sabbadā. Tesaṃ ñāṇena sīlena khantimettābalena ca tepi no anurakkhantu ārogyena sukhena ca. Aṭṭhavīsati me buddhe yo naro punabbataṃ. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā mahāsamaṇo nāma bhagavā. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā suvaṇṇasāmo nāma bhagavā. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā timiro nāma bhagavā. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā mahāsatto nāma bhagavā. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā purisaddo nāma bhagavā. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā candakumāro nāma bhagavā. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā nārado nāma bhagavā. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā vidhuro nāma bhagavā. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā vessantaro nāma bhagavā. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā siddhattho nāma bhagavā. Vācetaṃ vācakaṃ asammūḷhaṃ tuvaṃ, so ambuddho bhavissati kusalassa dhamme sammāsambuddho. Itipi so bhagavā dānapāramīsampanno, dānaupapāramīsampanno, dānaparamatthapāramīsampanno, maitrī mettā karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā sīlapāramīsampanno, sīlaupapāramīsampanno, sīlaparamatthapāramīsampanno, maitrī mettā karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā nekkhammapāramīsampanno, nekkhammaupapāramīsampanno, nekkhammaupaparamatthapāramīsampanno, maitrī mettā karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā paññāpāramīsampanno, paññāupapāramīsampanno, paññāparamatthapāramīsampanno, maitrī mettā karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā viriyapāramīsampanno, viriyaupapāramīsampanno, viriyaparamatthapāramīsampanno, maitrī mettā karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā khantipāramīsampanno, khantiupapāramīsampanno, khantiparamatthapāramīsampanno, maitrī mettā karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā saccapāramīsampanno, saccaupapāramīsampanno, saccaparamatthapāramīsampanno, maitrī mettā karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā adhiṭṭhānapāramīsampanno, adhiṭṭhānaupapāramīsampanno, adhiṭṭhānaparamatthapāramīsampanno, maitrī mettā karuṇā karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā mettā pāramī sampanno, mettā upapāramī sampanno, mettā paramattha pāramī sampanno. Iti mettā karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā upekkhā pāramī sampanno, upekkhā upapāramī sampanno, upekkhā paramattha pāramī sampanno. Mettā karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā dasa pāramī sampanno, dasa upapāramī sampanno, dasa paramattha pāramī sampanno. Iti mettā karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā samatiṃsa pāramī sampanno, samatiṃsa upapāramī sampanno, samatiṃsa paramattha pāramī sampanno. Iti mettā karuṇā muditā upekkhā pāramī sampanno. Itipi so bhagavā buddho bhagavā anantādiguṇo vata so bhagavā dhammo dhammo anantādiguṇo vata so bhagavā saṅgho saṅgho anantādiguṇo vata so bhagavā itipi arahaṃ. Yo cakkhumā mohamalāpakaṭṭho sāmaṃ va buddho sugato vimutto mārassa pāsā vinimocayanto pāpesi khemaṃ janataṃ vineyyaṃ. Buddhavarantaṃ sirasā namāmi lokassa nāthañca vinayakañca tantejasā te jayasiddhi hotu sabbantarāyā ca vināsamentu. Dhammo dhajo yo viya tassa satthu dassesi lokassa visuddhimagga niyyāniko dhammadharassa dhārī sātāvaho santikaro suciṇṇo. Dhammaṃ varantaṃ sirasā namāmi mohappadālaṃ upasampadāhaṃ tantejasā te jayasiddhi hotu sabbantarāyā ca vināsamentu. Saddhammasenā sugatānugo yo lokassa pāpūpakilesajetā santo sayaṃ santiniyojako ca svākkhātadhammaṃ viditaṃ karoti. Saṅghaṃ varantaṃ sirasā namāmi buddhānubuddhaṃ samasīladiṭṭhiṃ tantejasā te jayasiddhi hotu sabbantarāyā ca vināsamentu. Sambuddhe aṭṭhavīsañca dvādasañca sahassake pañcasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe pañcapaññāsañca catuvīsatisahassake dasasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe navuttarasate aṭṭhacattāḷīsasahassake vīsatisatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyā ca vinassantu asesato. Namo arahato sammāsambuddhassa mahesino. Namo uttamadhammassa svākkhātasseva tenidha. Namo mahāsaṅghassāpi visuddhasīladiṭṭhino. Namo omātyāraddhassa ratanattayassa sādhukaṃ. Namo omakātītassa tassa vatthuttayassapi. Namokārappabhāvena vigacchantu upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namokārassa tejena vidhimhi homi tejavā. Ye santā santacittā disā saṇāsaraṇā ettha lokantare vā bhummā bhummā ca devā gaṇagaṇā gahagahapāpatā sabbakālā kāye kāyantu devā varakanakaraṇā ye Santo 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 sahetuṃ munivaravacanaṃ sotumaggaṃ samaggaṃ. Sabbesu cakkavāḷesu yakkhā devā ca brahmuno yaṃ amhehi kataṃ puññaṃ sabbasampattisādhakaṃ sabbe taṃ anumoditvā samaggā sāsane ratā pamādarahitā hontu sabbadā suvisesato. Sāsanassa ca lokassa vuḍḍhī bhavantu sabbadā. Sāsanampi ca lokañca devā rakkhantu sabbadā. Saddhiṃ hontu sukhī sabbe parivārehi attano anīghā sumanā hontu saha sabbehi ñātibhi. Rājato vā corato vā manussato vā amanussato vā aggito vā udakato vā pisācato vā khāṇukato vā kaṇṭakato vā nakkhattato vā janapadarogato vā asaddhammato vā asandiṭṭhito vā asappurisato vā caṇḍahatthi-assa-miga-goṇa-kukkura-ahi-vicchika-maṇisappa-dīpi-accha-taraccha-sūkara-mahiṃsa-yakkha-rakkhasādīhi nānābhayato vā anārogato vā nānāupaddavato vā ārakkhaṃ gaṇhantu. Paṇidhānato paṭṭhāya tathāgatassa dasa pāramiyo dasa upapāramiyo dasa paramatthapāramiyo pañca mahāpariccāge tisso cariyā pacchimabbhave gabbhāvakkantiṃ jātiṃ abhinikkhamanaṃ padhānacariyaṃ bodhipallaṅke māravijayaṃ sabbaññutañāṇaṃ paṭivedhaṃ nava lokuttaradhammeti sabbepime buddhaguṇe āvajjitvā Vesāliyā tīsu pākārantaresu tiyāmarattiṃ parittaṃ karonto āyasmā Ānandatthero viya kāruññacittaṃ upaṭṭhapetvā koṭisatasahassesu cakkavāḷesu devatā yassāṇaṃ paṭiggaṇhanti yañca Vesāliyaṃ pure rogāmanussadubbhikkhasambhūtantikhittabhayālīpamantaradhāpesi parittaṃ bhaṇāma he. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Atha kho aññatarā devatā abhikkantāya rattiyā abhikkantavaṇṇā kevalakappaṃ jetavanaṃ obhāsetvā yena bhagavā tenupasaṅkami. Upasaṅkamitvā bhagavantaṃ abhivādetvā ekamantaṃ aṭṭhāsi. Ekamantaṃ ṭhitā kho sā devatā bhagavantaṃ gāthāya ajjhabhāsi: Bahū devā manussā ca āgatamha acintayuṃ ākaṅkhamānā sotthānaṃ brūhi maṅgalamuttamaṃ. Asevanā ca bālānaṃ paṇḍitānañca sevanā pūjā ca pūjanīyānaṃ etammaṅgalamuttamaṃ. Paṭirūpadesavāso ca pubbe ca katapuññatā attasammāpaṇidhi ca etammaṅgalamuttamaṃ. Bāhusaccañca sippañca vinayo ca susikkhito subhāsitā ca yā vācā etammaṅgalamuttamaṃ. Mātāpituupaṭṭhānaṃ puttadārassa saṅgaho anākulā ca kammantā etammaṅgalamuttamaṃ. Dānañca dhammacariyā ca ñātakānañca saṅgaho anavajjāni kammāni etammaṅgalamuttamaṃ. Āratī viratī pāpā majjapānā ca saññamo appamādo ca dhammesu etammaṅgalamuttamaṃ. Gāravo ca nivāto ca santuṭṭhī ca kataññutā kālena dhammassavanaṃ etammaṅgalamuttamaṃ. Khantī ca sovacassatā samaṇānañca dassanaṃ kālena dhammasākacchā etammaṅgalamuttamaṃ. Tapo ca brahmacariyañca ariyasaccāna dassanaṃ nibbānasacchikiriyā ca etammaṅgalamuttamaṃ. Phuṭṭhassa lokadhammehi cittaṃ yassa na kampati asokaṃ virajaṃ khemaṃ etammaṅgalamuttamaṃ. Etādisāni katvāna sabbatthamaparājitā sabbattha sotthiṃ gacchanti tantesaṃ maṅgalamuttamanti. Mahāmaṅgalasuttaṃ. yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe sabbeva bhūtā sumanā bhavantu athopi sakkacca suṇantu bhāsitaṃ. Tasmā hi bhūtā nisāmetha sabbe mettaṃ karotha mānusiyā pajāya divā ca ratto ca haranti ye baliṃ tasmā hi ne rakkhatha appamattā. Yaṅkiñci vittaṃ idha vā huraṃ vā saggesu vā yaṃ ratanaṃ paṇītaṃ na no samaṃ atthi tathāgatena idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Kayampi rakkha amataṃ paṇītaṃ yadajjhagā sakyamunī samāhito na tena dhammena samatthi kiñci idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ samādhimānantarikaññamāhu samādhinā tena samo na vijjati idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā cattāri etāni yugāni honti te dakkhiṇeyyā sugatassa sāvakā etesu dinnāni mahapphalāni idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena nikkāmino gotamasāsanamhi te pattipattā amataṃ vigayha laddhā mudhā nibbutiṃ bhuñjamānā idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ya indakhīlo paṭhaviṃ sito siyā catubbhi asampakampiyo tathūpamaṃ sappurisaṃ vadāmi yo ariyasaccāni avecca passati idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye ariyasaccāni vibhāvayanti gambhīrapaññena sudesitāni kiñcāpi te honti bhusappamattā na te bhavamaggāmāpayanti idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Sahāvassa dassanasampadāya tayassu dhammā jahitā bhavanti sakkāyadiṭṭhi vicikicchitañca sīlabbataṃ yadatthi kiñci catūhapāyehi ca vippamutto cha abhiṭhānāni appako kātuṃ idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Kiñcāpi so kammaṃ karoti pāpakaṃ kāyena vācāya uda ca cetasā appako so tassa paṭicchadāya appamādāni sabbadassu vuttā idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Vanappagumbe yathā phussitagge gimhānamāse paṇḍamasmiṃ gimhe tathūpamaṃ dhammavaraṃ adesayi nibbānagāmiṃ paramaṃ hitāya idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Varo varaññū varado varāharo anuttaro dhammavaraṃ adesayi idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ virattacittāyatike bhavasmiṃ te khīṇabījā aviruḷhichandā nibbanti dhīrā yathāyampadīpo idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ buddhaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ dhammaṃ namassāma suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ saṅghaṃ namassāma suvatthi hotu. Ratanasuttaṃ. Yassānubhāvato yakkhā neva daseyya kiñcanaṃ yamhi cevānuyuñjanto daṇḍena suttaṃ supaṭisunto ca pāpaṃ kiñci na passati evamādiguṇūpetaṃ parittaṃ bhaṇāmahe. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca sakko succu succu vaco cassa mudu anatimānī. imāni. Santussako ca subharo ca appakicco ca sallahukavutti, santindriyo ca nipako ca appagabbho kulesu ananugiddho. Catūhasomācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā, dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā, diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre, bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Nāmaruparambhī upekkhakatimaññetha katthaci naṃ kiñci, tayā rosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe, evampi sabbabhūtesu mānasam bhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasam bhāvaye aparimāṇaṃ. Uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Sabbasīvijā jāti natthipamantāgataṃ viya, yaṃ nāseti visaṃ ghoraṃ sisañca viparisayaṃ, anāgetāni sabbapāṇinaṃ sabbasopi nivāreti parittaṃ taṃ bhaṇāmahe. Virūpakkhehi me mettaṃ, mettaṃ erāpathehi me, chabyāputtehi me mettaṃ, mettaṃ kaṇhāgotamakehi ca. Apādakehi me mettaṃ, mettaṃ dipādakehi me, catuppadehi me mettaṃ, mettaṃ bahuppadehi me. Mā maṃ apādako hiṃsi, mā maṃ hiṃsi dipādako, mā maṃ catuppado hiṃsi, mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā, sabbe bhadrāni passantu, mā kiñci pāpakaṃ. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni sirīsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā, katā me paṭirūpadesavāso, bhūtāni sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānaṃ. Sambodhisambhare nibbattā mūlayo niyaṃ yena saṃvihitārakkhaṃ mahāsattāpariccārādhirāsaṃ vāyāmantāpi neva sakkhiṃ supaṇīto brahmamātati akkhātaṃ parittaṃ taṃ bhaṇāmahe. Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti. Moraparittaṃ. Yassānusaraṇe natthi antalikkhe pi pāṇino patiṭṭhamadhigacchanti bhūmiyaṃ viya sabbasaṅghupaddavā jalamaggā corādisāvalā ananā rājabhūtānaṃ parittaṃ taṃ bhaṇāmahe. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Bhūtapubbaṃ bhikkhave devāsurasaṅgāmo saggo pāturahu ahosi. Atha kho bhikkhave saggo devānamindo deve ābādhise āmantesi: Sace parisā devānaṃ saṅgāmagatānaṃ uppajjeyya bhayaṃ vā chambhitattā vā lomahaṃso vā, neva tasmiṃ samaye dhajaggaṃ ullokeyyātha. Amaṃ hi vo dhajaggaṃ ullokayataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. No ce dhajaggaṃ na ullokeyyātha, atha pajāya pasīdevā tattha dhajaggaṃ ullokeyyātha. Pajāpatissa hi vo devarājassa dhajaggaṃ ullokayataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. No ce pajāpatissa devarājassa dhajaggaṃ ullokayataṃ, atha varuṇassa devarājassa dhajaggaṃ ullokayataṃ. Varuṇassa hi vo devarājassa dhajaggaṃ ullokayataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. No ce varuṇassa devarājassa dhajaggaṃ ullokayataṃ, atha īsānassa devarājassa dhajaggaṃ ullokayataṃ. Īsānassa hi vo devarājassa dhajaggaṃ ullokayataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. Taṃ kho pana bhikkhave sakkassa devānamindassa dhajaggaṃ ullokayataṃ, pajāpatissa vā yamanassa dhajaggaṃ ullokayataṃ, varuṇassa vā devarājassa dhajaggaṃ ullokayataṃ, īsānassa vā devarājassa dhajaggaṃ ullokayataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. No ce pahīyethātha, kissa hetu? Sakko hi bhikkhave devānamindo avītarāgo avītadoso avītamoho bhīru chambhī utrāsī palāyīti. Ahañca kho bhikkhave evaṃ vadāmi: Sace tumhākaṃ bhikkhave araññagatānaṃ vā rukkhamūlagatānaṃ vā suññāgāragatānaṃ vā uppajjeyya bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, mameva tasmiṃ samaye anussareyyātha: Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Amaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. No cemaṃ anussareyyātha, atha dhammaṃ sareyyātha: Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Dhammaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. No ce dhammaṃ anussareyyātha, atha saṅghaṃ anussareyyātha: Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Saṅghaṃ hi vo bhikkhave anussarataṃ yaṃ bhavissati bhayaṃ vā chambhitattaṃ vā lomahaṃso vā, so pahīyissati. No ce tathāgato hi bhikkhave arahaṃ sammāsambuddho vītarāgo vītadoso vītamoho abhīru acchambhī anutrāsī apalāyīti. Idamavoca bhagavā. Idaṃ vatvāna sugato anuttaraṃ etadavoca satthā āraññakaṃ munirājā pubbe anusariya dhammam samupañño uddhañño niṭṭhitaṃ seyyathā yogassetaṃ narāsabhaṃ. Na dhammaṃ sāreyyathā niyyānikaṃ sudesitaṃ, no ce dhammaṃ sāreyyathā niyyānikaṃ sudesitaṃ, atha saṅghaṃ sāreyyathā puññakkhettaṃ anuttaraṃ. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo, bhayavajjampi tattha varo mahaṃso mahesasī. Tirañjakaparippaṃ. Appasanne hi nāthassa sāsane sādhusammate amanussehi caṇḍehi sadā giribhi sadā itthippurisānañca sattānaṃ mahesiyā ca guttiyā yandesesi mahāvīro parittaṃ taṃ bhaṇāmahe. Vipassissa namatthu cakkhumantassa sirīmato sikhissapi namatthu sabbabhūtānukampino. Vessabhussa namatthu nhātakassa tapassino namatthu kakusandhassa mārasenappamaddino. Koṇāgamanassa namatthu brāhmaṇassa vusīmato kassapassa namatthu vippamuttassa sabbadhi. Aṅgīrasassa namatthu sakyaputtassa sirīmato yo imaṃ dhammamadesesi sabbadukkhāpanūdanaṃ. Ye cāpi nibbutā loke yathābhūtaṃ vipassisuṃ te janā mahantā vītasāradā. Hitaṃ devamanussānaṃ yaṃ namassanti gotamaṃ vijjācaraṇasampannaṃ mahantaṃ vītasāradaṃ. Vijjācaraṇasampannaṃ buddhaṃ vandāma gotamanti. Ete caññe ca sambuddhā anekasatasahassā sabbe buddhā asamasamā sabbe buddhā mahiddhikā sabbe dasabalūpetā vesārajje upagatā sabbe te paṭijānanti āsabhaṇṭhānamuttamaṃ. Sīhanādaṃ nadantete parisāsu visāradā brahmacakkaṃ pavattenti loke appaṭivattiyaṃ. Pubbe ca buddhadhammehi aṭṭhārasahi nāyakā dvattiṃsa rakkhaṇūpetā sītyānubyañjanādharā byāmappabhayā suppabhā sabbe te munikuñjarabhūtā sabbaññuno. Ete sabbe jināsavā jinā mahāpabhā mahātejā mahāpaññā mahābalā mahākāruṇikā dhīrā sabbesānaṃ sukhāvahā. Dīpā nāthā patiṭṭhā ca taṇhahīnā ca pāṇinaṃ gatī bandhū mahassāsā saraṇā ca hitesino. Tassa lokassa sabbe ete parāyanā. Tesāhaṃ sirasā pāde vandāmi purisuttame vacasā manasā ceva vandāmete tathāgate sayane āsane ṭhāne gamane cāpi sabbadā sadā sukhena rakkhantu buddhā santikarā tuvaṃ. Tehi tvaṃ rakkhito santo mutto sabbabhayena ca rogāvinimutto sabbasantāpavajjito sabbaveramatikkanto nibbuto ca tuvaṃ bhava. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Parittaṃ yaṃ anatthassa niṭṭhitato udakaṃ vināseti sabbameva parissayaṃ. Sotthinā kappabhūtānaṃ tathāsīti-āmanenasāṅgulimālassa lokanāthena bhāsitaṃ kappaṭṭhāyi mahātejaṃ parittaṃ taṃ bhaṇāma he. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitaṃ voropetā tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā viriyampīti passaddhi bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ Samayena kho moggallānañca kassapaṃ gilāne dukkhite disvā bhikkhave satthiñca abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Dunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ. Etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. So atthaladdho sukhito viruḷho buddhasāsane arogo sukhito hohi saha sabbehi ñātibhi. Sā atthaladdhā sukhitā viruḷhā buddhasāsane arogā sukhitā hohi saha sabbehi ñātibhi. Te atthaladdhā sukhitā buddhasāsane arogā sukhitā hohi saha sabbehi ñātibhi. Natthi me saraṇaṃ aññaṃ buddho me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ dhammo me saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ saraṇaṃ varaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ buddhasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ dhammasamaṃ natthi tasmā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu ratanaṃ saṅghasamaṃ natthi tasmā sotthī bhavantu te. Hiriottappasampannā sukkadhammasamāhitā santo sappurisā loke devadhammāti vuccare. Santi pakkhā apaccaṇṇā santi pādā avañcanā mātā pitā ca nikkhantā jātaveda paṭikkama. Jayāsanāgatā buddhā jetvā māraṃ savāhanaṃ catusaccāmatarasaṃ ye piviṃsu narāsabhā. Taṇhaṅkarādayo buddhā aṭṭhavīsati nāyakā sabbe patiṭṭhitā mayhaṃ matthake te munissarā. Sīse patiṭṭhito mayhaṃ buddho dhammo dvilocane saṅgho patiṭṭhito mayhaṃ ure sabbaguṇākaro. Hadaye me anuruddho sārīputto ca dakkhiṇe koṇḍañño piṭṭhibhāgasmiṃ moggallāno ca vāmake. Dakkhiṇe savane mayhaṃ āsuṃ ānandarāhulā kassapo ca mahānāmo ubhāsuṃ vāmasotake. Kesante piṭṭhibhāgasmiṃ suriyo va pabhaṅkaro nisinno sirisampanno sobhito munipuṅgavo. Kumārakassapo thero mahesī cittavādako so mayhaṃ vadane niccaṃ patiṭṭhāsi guṇākaro. Puṇṇo aṅgulimālo ca upālī nandasīvalī ime pañca mahātherā nalāṭe tilakā mama. Sesāsīti mahātherā sīlā jitavantā jinorasā, jalantā sīlatejena aṅgamaṅgesu saṇṭhitā. Ratanaṃ purato āsi dakkhiṇe mettasuttakaṃ, dhajaggaṃ pacchato āsi vāme aṅgulimālakaṃ. Khandhamoraparittañca āṭānāṭiyasuttakaṃ, ākāse chadanaṃ āsi sesā pākārasaṇṭhitā. Jinānāvarasaṃyutte dhammapākāralaṅkate, vasato me sakiccena sammāsambuddhapañjare. Vātapittādisañjātā bāhirajjhattupaddavā, asesā vinayaṃ yantu anantaguṇatejasā. Jinapañjaramajjhamhi viharantā mahītale, sadā pālentu maṃ sabbe te mahāpurisāsabhā. Iccevamekanto rakkho surakkho, buddhānubhāvena jitupaddavo, dhammānubhāvena jitārisaṅgho, saṅghānubhāvena jitantarāyo, carāmi dhammānubhāvapālitoti. Jayapañjarapaṇṇarasagāthā niṭṭhitā. Abhiguṇasamitijayo dhammo loke anuttaro, sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake, byagghe nāge vise bhūte akālamaraṇena ca, sabbasmā maraṇā mutto ṭhapetvā samāhitaṃ. Tasseva ānubhāvena hotu devo sukhī sadā. Sīlaṃ samādāya dhammaṃ sucaritaṃ care, tasseva ānubhāvena hotu devo sukhī sadā. Niṭṭhitaṃ. Pūjaṃ dhāraṇaṃ bhājanaṃ kātuṃ paresaṃ desanaṃ, tassa āyu pavaḍḍhatīti. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ, hitaṃ devamanussānaṃ buddhatejena sotthinā, nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ, pariḷāhūpasamanaṃ dhammatejena sotthinā, nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ, āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā, nassantupaddavā sabbe rogā vūpasamentu te. Saddaṃ devamanussānaṃ kaṭukaṃ tittikaṃ rasaṃ, ambilaṃ lavaṇañceva sabbabhayāpi vinassantu. Catuppañcasatatthattiṇaṃ tathā yāva dukkhā vinassantu. Jīvitadānaṃ dadantu te, jīvitadānaṃ dadantassa āyu vaṇṇaṃ sukhaṃ balaṃ. Jīvitadānānubhāvena hotu devo sukhī sadā. Jīvitadānañca yo datvā osathaṃ uttamaṃ varaṃ, sarīraṃ dukkhaṃ nāseti tesaṃ dānamuttamaṃ. Tasmā kareyya kalyāṇaṃ vicayaṃ sampādanaṃ, puññāni paralokasmiṃ patiṭṭhā honti pāṇinā. Iminā jīvitadānena tumhākaṃ kiṃ bhavissati? Dīghāyukā sadā hontu, sukhitā hontu sabbadā. Yo so dadāti sakkaccaṃ sīlavantesu tādisu dānaṃ, dānaṃ varaṃ datvā jīvitadānaṃ mahapphalaṃ. Evaṃ mahiddhikā esā yadidaṃ puññasampadaṃ, sammāti pasāsati paṇḍitā katapuññatanti. Atthi guṇasamuccayo niṭṭhito. Buddho maṅgalasambhūto sambuddho dīpaduttamo, buddhamaṅgalamāgamma sabbadukkhā pamuñcare. Dhammo maṅgalasambhūto gambhīro duddaso aṇuṃ, dhammamaṅgalamāgamma sabbabhayā pamuñcare. Saṅgho maṅgalasambhūto varadakkhiṇeyyo anuttaro, saṅghamaṅgalamāgamma sabbarogā pamuñcare. Atthi loke sīlaguṇo saccaṃ soceyyanuddayā, tena saccena kāhāmi saccakiriyamanuttaraṃ. Āvajjitvā dhammabalaṃ charitvā pubbake jine, saccabalamavassāya saccakiriyamakāsahaṃ. Santi pakkhā apatanā, santi pādā avañcanā, mātā pitā ca nikkhantā, jātaveda paṭikkama. Saha sacce kate mayhaṃ mahāpajjalito sikhī, vajjesi soḷasa karīsāni udakaṃ patvā yathā sikhī, saccena me samo natthi, esā me saccapāramīti. Yo so bhagavā samatiṃsapāramiyo pūretvā sabbakileseva jitva anuttaraṃ sammāsambodhiṃ abhisambuddho ceva namati devo sakkā namati, sakko brahmā namati, brahmalokā nātho bhagavantaṃ aṭṭhāhi kaṭṭhake hi bhagavāti. Tattha namo so bhagavā iti arahaṃ arahaṃ vata so bhagavā. Arahantaṃ saraṇaṃ gacchāmi. Arahantaṃ sirasā namāmi. Paṭhamo vajirapākāro so bhagavā. Itipi sammāsambuddho sammāsambuddho vata so bhagavā. Sammāsambuddhaṃ saraṇaṃ gacchāmi. Sammāsambuddhaṃ sirasā namāmi. Dutiyo vajirapākāro so bhagavā. Itipi vijjācaraṇasampanno vijjācaraṇasampanno vata so bhagavā. Vijjācaraṇasampannaṃ saraṇaṃ gacchāmi. Vijjācaraṇasampannaṃ sirasā namāmi. Tatiyo vajirapākāro so bhagavā. Itipi sugato sugato vata so bhagavā. Sugataṃ saraṇaṃ gacchāmi. Sugataṃ sirasā namāmi. Catuttho vajirapākāro so bhagavā. Itipi lokavidū lokavidū vata so bhagavā. Lokaviduṃ saraṇaṃ gacchāmi. Lokaviduṃ sirasā namāmi. Pañcamo vajirapākāro so bhagavā. Itipi anuttaro anuttaro vata so bhagavā. Anuttaraṃ saraṇaṃ gacchāmi. Anuttaraṃ sirasā namāmi. Chaṭṭho vajirapākāro so bhagavā. Itipi purisadammasārathi purisadammasārathi vata so bhagavā. Purisadammasārathiṃ saraṇaṃ gacchāmi. Purisadammasārathiṃ sirasā namāmi. Sattamo vajirapākāro so bhagavā. Itipi satthā devamanussānaṃ satthā devamanussānaṃ vata so bhagavā. Satthānaṃ devamanussānaṃ saraṇaṃ gacchāmi. Satthānaṃ devamanussānaṃ sirasā namāmi. Aṭṭhamo vajirapākāro so bhagavā. Itipi buddho buddho vata so bhagavā. Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ sirasā namāmi. Navamo vajirapākāro so bhagavā. Itipi bhagavā bhagavā vata so bhagavā. Bhagavantaṃ saraṇaṃ gacchāmi. Bhagavantaṃ sirasā namāmi. Dasamo vajirapākāro so bhagavā. Itipi vaṭṭaṃ saraṇaṃ gacchāmi. Vaṭṭaṃ sirasā namāmi. Jayapākāraṃ niṭṭhitaṃ. Siridhitimatitejojayasiddhimahiddhimahāguṇāparimitapuññādhikārassa sabbantarāyanivāraṇassa samātassa bhagavato arahato sammāsambuddhassa dvattiṃsamahāpurisalakkhaṇānubhāvena asītyānubyañjanānubhāvena aṭṭhuttarasatamaṅgalānubhāvena chabbaṇṇaraṃsiyānubhāvena ketumālānubhāvena dasapāramitānubhāvena dasaupapāramitānubhāvena dasaparamatthapāramitānubhāvena samādhipaññānubhāvena buddhānubhāvena dhammānubhāvena saṅghānubhāvena tejānubhāvena iddhānubhāvena balānubhāvena ñeyyadhammānubhāvena catusasītisahassadhammakkhandhānubhāvena navalokuttaradhammānubhāvena aṭṭhaṅgikamaggānubhāvena aṭṭhasamāpattiyānubhāvena chaḷabhiññānubhāvena catusaccañāṇānubhāvena dasabalañāṇānubhāvena sabbaññutañāṇānubhāvena mettākaruṇāmuditāupekkhānubhāvena sabbaparittānubhāvena ratanattayasaraṇānubhāvena tuyhaṃ sabbarogasokupaddavadukkhadomanassupāyāsā vinassantu sabbaantarā santo sabbasaṅkappā tuyhaṃ samijjhantu, dīghāyutā tuyhaṃ hotu satavassajīvena samaṅgiko hotu sabbadā. Ākāsapabbatavanabhūmigaṅgāmahāsamuddā ārakkhakā devatā sadā tumhe anurakkhantu. Sukho buddhānaṃ uppādo, sukhā saddhammadesanā, sukhā saṅghassa sāmaggī, samaggānaṃ tapo sukho. Khattiyo seṭṭho janetasmiṃ ye gottapaṭisārino, vijjācaraṇasampanno so seṭṭho devamānuse. Divā tapati ādicco, rattimābhāti candimā, sannaddho khattiyo tapati, jhāyī tapati brāhmaṇo, atha sabbamahorattaṃ buddho tapati tejasā. Ārogyaparamā lābhā, santuṭṭhiparamaṃ dhanaṃ, vissāsaparamā ñāti, nibbānaṃ paramaṃ sukhaṃ. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse brahmakhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Sādhu. นิมนต์พระภาวนาจารย์สี่รูปนั่งปลงอธิษฐานจิตแล้ว ขอได้ประพรมน้ำพระพุทธมนต์ขึ้นที่พระเจ้าหลวง และโปรยข้าวตอกดอกไม้ที่โต๊ะวัตถุมงคล ขอครูบาเจ้าตันใจได้นำพระสงฆ์เจริญชยมงคลคาถา ณ บัดนี้ครับ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Pañcamāre jinorādo patto sambodhimuttamaṃ, catusaccaṃ pakāsesi dhammacakkaṃ pavattayi, etena saccavajjena hotu te jayamaṅgalaṃ. Sādhu, sādhu, sādhu. บัดนี้ พระภาวนาจารย์ทั้งสี่รูป มีหลวงปู่ท่านพระครูวรธรรมาภิรมย์ ที่ปรึกษาเจ้าคณะตำบลเวียงยอง วัดสลีเมืองยู้ หลวงปู่ต้านครูบาเจ้าดวงจันทร์ เขมรโต แห่งวัดมะกับตอง ต้านพระครูสุทธิญาณรังสี ครูบาเจ้าใจ๋ เจ้าคณะอำเภอแม่วาง วัดรังสีสุทธารามเหล่าป่าฝาง และต้านพระครูวิสุทธิธรรมานุสิทธิ์ ครูบาหลวงวัดต้าสา ได้นั่งปรกอธิษฐานจิตสี่รูป และประพรมน้ำพระพุทธมนต์ ขึ้นตี้พระพุทธรูปเจ้า และวัตถุมงคล พระเจ้ามหาเมี้ยงมุนี 19 องค์ และโปรยข้าวตอกดอกไม้เรียบร้อย วันนี้บารมีธรรมพระครูวิเชียรปัญญา ครูบาเจ้าตันใจ๋ วัดดอยห้างบาตร บันทิลปูน บารมีท่านพระครูสุวัฒน์มงคลการ วัดอัมพาราม ตนเป็นปฏิตะนักปราชญ์ ท่านพระครูโอภาสวรกิจ เจ้าคณะตำบลบ้านแมเขต 1 วัดกิ่วแลน้อย ในนามเจ้าคณะผู้ปกครองสงฆ์ในตำบลนี้ ได้เมตตานำพระสงฆ์ทั้งปวง เจริญพุทธมนต์ เรียกว่าสวดมนต์ตัง อบรมสมโภช เสกซ่องย้อมยก ยังพระพุทธรูปเจ้าปิมปา องค์เก่าองค์ใหม่ องค์ใหญ่องค์น้อยเป็นที่เรียบร้อย งดงามในพิธีการที่หนึ่ง สาธุชน อันนี้เป็นเพียงยกที่หนึ่งเท่านั้นนะ ยังไม่เสร็จ แต่นะ ศรัทธาบ้านเฮาต้าเดือเด้อ วันนี้คืนนี้คืนฮุ่งแถวตี 4 ฮุ่งมาเจ้า คนใดปิ๊กก่อนคนนั้นก้านเด้อ ก็ได้จะจดจื้อศรัทธาบ้านเฮานะ อันนั้นก็ตุ๊ปี้ชายว่า โอ้ พระธาตุปิ๊กเด้อ ก็ได้เพิ่นจะใส่เบิกอีกห้ารูป วัดศรีโสดาพระอารามหลวง จะมีเสียงนก เสียงกา เสียงไก่ วอกก้างนางนี หาฟังได้ยาก จากวัดศรีโสดาพระอารามหลวงเมืองเชียงใหม่ เทศน์ธรรมอย่างห้าผูก ปฐมสัมโพธิกถา ปุ้นครูบาวัดหนองปันเงิน เทศนาธรรมพุทธาภิเษกเฮียดยานผูกนึ่ง ธรรมจักกัปปวัตตนสูตร บารมีปัญจัง เจ้าสิทธัตถะออกบวช ตี 4 มาเจ้า รุ่งแจ้งลายถี แจ้งดีขวายงาม ตีนฟ้ายก รุ่งอรุณ เหล่าวิหกนกกา ได้ฮ้องขันก้องในดงไพร เปิ้นจะฮ้องกันลุกว่าลุกเลย ตี 4 เปิ้นจะมาไขตาพระเจ้า เป็นจารีตฮีตธรรมเนียมปฏิบัติ ดังนั้นมีขั้นมีตอนอันอย่างดีอย่างงามหมด ดังนั้นศรัทธาบ้านเฮาจะได้อยู่กันแถวพระเจ้าพุ้นเด้อ โต้รุ่งกันเด้อ เจ้าภาพคุณชัยวัฒน์และคณะ ถ้าจะโต้รุ่งทางวัดก็ไม่เกรงใจนะ อยู่ได้ ถ้าไม่โต้รุ่งเจอกัน 9 โมงเช้าพรุ่งนี้ ถวายสิ่งก่อสร้าง แต่ก่อนที่จะกลับ เดี๋ยวต้องรับประเคนถวายก่อนนะครับ จะรับพรส่วนนี้ก่อน แล้วนางสุชาดาทั้งหลาย ศรัทธาบ้านเฮาสาวพรหมจารี ใผที่จะค้นเข้ามาทุปายาต เตรียมให้พร้อม สาธุชน วัตถุมงคลที่อยู่บนวิหารที่ผมเอาไปให้ดูเมื่อกี้ 5,999 มีอยู่ 19 องค์ ต้องจองนะครับ แต่คืนนี้ยังไม่ได้ เพราะพิธียังไม่เสร็จ ยังไม่ได้เบิกเนตร ถ้าจะได้ก็คือได้พรุ่งนี้เช้า 9 โมง ก็ลงชื่อไว้ มีแค่ 19 องค์ แล้วก็ทำครั้งเดียว ถามว่าจะสร้างมีไหม ก็ไม่มีละ อุโบสถก็มีครั้งเดียว ดังนั้น 5,999 มีทั้งฉาก มีทั้งองค์พุทธปฏิมากร เหมือนองค์จริงที่อยู่บนอุโบสถเลยนะครับ เหมือนมากๆ แล้วก็จะงดงาม เป็นองค์พระมหาจักรพรรดิ เรียกว่าพระมหามายมุนี สร้างด้วยไม้กฤษณา แล้วก็จะได้สร้างถวาย แล้วก็จะได้นำไปประดิษฐานที่บ้านเรือน ธุรกิจการงาน ร้านค้าร้านขาย อ้าว ต่อจากนี้ไป เราจะรับกรวยดอกไม้ธูปเทียน กับตาลปัตรพัดรองที่ระลึก และซองปัจจัยขึ้นมาทีละท่าน สำหรับขโยงโชเฟอร์จะมีข้าวโพดเป็นกล่อง ซึ่งยกขึ้นมาได้ยาก พอรับพรเสร็จขอให้โชเฟอร์ อาจจะต้องไปรับกล่องข้าวโพดของบริษัทซันสวีทอีกกล่องหนึ่งที่ท่านร่วมบุญมา ข้างบนนี้จะประเคนถวายปัจจัยกรวยดอกไม้กับตาลปัตร และจะขอพระสงฆ์ใช้ตาลปัตรเป็นการฉลองศรัทธาเจ้าภาพ ท่านที่หนึ่งรับตาลปัตรปัจจัยกรวยดอกไม้ ไปถวายที่หลวงปู่วัดศรีเมืองยู้ คือคุณชัยวัฒน์ อุทัยวัน เรียนเชิญท่านครับ ท่านพระครูใหม่ พระครูประภัสสรวรกิจนะ คือท่านพระครูประภัสสรวรกิจ ชื่อพระราชทานนามท่าน จะได้เอามาประเคนถวายหลวงปู่วัดศรีเมืองยู้ก่อน ของหลวงปู่ศรีบรรลุ เลี้ยวขวาไปหลวงปู่ รูปที่สอง คุณครูสิทธิ์ ไร้ทอง ไปที่หลวงปู่ครูบาดวงจันทร์นะครับ หลวงปู่ครูบาดวงจันทร์ รับตาลปัตร รับกรวยดอกไม้ รับซอง หลวงปู่ดวงจันทร์ ศรัทธาตากเรือมาได้ เฮาก็ตอดกฐินมาได้ ก็ต่อยอด ต่อยอด ก็นี่แล้วเราก็เนาะ สำเร็จละครเต็มที่นะ ผู้พระตานเนี่ยนะ แห่พระตานเต็มที่ ก็นี่เป็นวันสำเร็จ เป็นวันแห่งชัยชนะของเฮาทั้งหลายแล้ว กินก็กินแท้ๆ ตานก็ตานแท้ๆ บ้านเฮาเมืองเฮานี่เป็นบ้านใหญ่ บ้านสามัคคี วัดตากเรือนี่ถือวุฒิจำเริญมาเมินละ ต่อไปคุณวัฒนชัย วิริยะศิริ รับซองตาลปัตร กรวยดอกไม้ขึ้นมาถวายครูบาเจ้าพระครูสุทธิญาณรังสี เจ้าคณะอำเภอแม่วาง อธิษฐานจิตนะ ต่อไปท่านทันตแพทย์วีรพงศ์ สุขุมารจันทร์ ขึ้นมาถวายอีกหนึ่งรูป ขออนุญาตสุภาพสตรีนะครับ แต่ขอเป็นสุภาพบุรุษก่อน เพราะว่าอาสมนี่เข้าไปได้ยาก จะเอาผู้ชายเข้ามาประเคนถวายก่อน ครับ เลี้ยวซ้ายเลยครับ เลี้ยวซ้าย จุดธูปตรงมุมหลวงปู่ วัดเหล่ากาฝาง ประเคนเสร็จกลับที่รับรองได้นะครับ ทันตแพทย์วีรพงศ์ พอค่อยๆ นะ เลี้ยวขวา ครูบาวัดต้าสา นั่งอธิษฐานจิต ต่อไปที่พระสงฆ์เจริญพุทธมนต์ นำโดยครูบาเจ้าทันใจ พระครูวิเชียรปัญญา ขอเรียนเชิญคุณพระสุธร วิริยะศิริ ขึ้นมาหนึ่ง เชิญคุณวงศ์สภัทร ประมาณละ เรียนเชิญท่านครับ คุณภูริ สุขุมารจันทร์ ผู้ชายขึ้นมาก่อน เราก็ขึ้นมา คุณมานะ วรรณเสวก คุณธนัท วรรณเสวก คุณสุวิทย์ ปิยราช นะครับ รับขึ้นมาเลย เอาพระสุธรขึ้นมา มีชื่อไหม โอเค เลี้ยวขวาไปที่ครูบารูปที่หนึ่งในที่นั่งข้างหน้า เลี้ยวซ้าย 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 พระสุธร ขึ้นมาเลยครับ ขึ้นไปเลี้ยวขวาแถวหน้าสุดนะครับ เลี้ยวขวา ลงรูปที่หนึ่งนะครับ ขวาสุด เลี้ยวขวาเลยครับ เลี้ยวขวารูปที่สองครับ แถวหน้าสุด เลี้ยวขวา รูปที่สอง ต่อมาเลยเชิญครับ เลี้ยวซ้ายแถวที่สองนะครับ ด้านในสุด สีแดง แถวที่สอง เลี้ยวขวาเลยครับ แถวที่สองด้านในเลยนะครับ ด้านใน ด้านใน เลี้ยวขวา ครับ แล้วก็เลี้ยวซ้ายแถวด้านนี้เลย ต่อไปผู้หญิงน่าจะได้ละ ผู้ชายครบแล้วครับ ต่อไปอาสม คุณอารี อุทัยวันครับ เรียนเชิญนะครับ คุณอารี คุณกรวรรณ เชิญนะครับ คุณอาภารักษ์ เชิญครับ คุณณัฐพัฒน์ วรนิธิเมธ คุณแม่ยกขาเลยนะครับ ยกขาเลย แบบนี้เลยครับ ครับ ขาแม่ยกขาตรงนี้ แม่ไปซื้อเข้าไปเลยครับ ยวเราเลี้ยวซ้ายไปข้างหลังทุ่งเลย หลวงพี่วัดบ้านดง ท่าเกตนาครับ ที่บ้านดง เชิญ หลวงพ่อธรรมชัย ด้านซ้าย คุณประพัฒน์ เลี้ยวขวาไปที่วัดริมขาม โอเค จ้ะ เอาอีกรูปหนึ่งครับ คุณสุรัชวาล เกาสายานนท์ อีกท่านหนึ่งครับ ถวายวัดพุทธนิมิต แล้วก็อยู่ข้างล่างนะ ที่ขึ้นมาช่วยงาน สุรัชวาลมาถวายหนึ่งรูป นิมนต์ฉลองตาลปัตรทุกรูปนะครับ ตาลปัตรใหม่ นิมนต์ครูบาอาจารย์ใช้ตาลปัตรใหม่ฉลองในวันนี้นะครับ เดี๋ยวรอคุณสุรัชวาลแป๊บนึง ตาลปัตรไปด้วย นิมนต์ใช้ตาลปัตรให้เจ้าภาพได้ชื่นใจนะครับ นิมนต์ตั้งตาลปัตรครับ เจ้าภาพจะได้บันทึกภาพ ฉลองตาลปัตรให้เจ้าภาพได้ชื่นใจ นิมนต์พระสงฆ์อนุโมทนา เจ้าภาพก็จะได้ภาพ ก็จะได้ตาลปัตรตั้งกับผู้ตรงนะครับ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Āyuvaḍḍhako dhanavaḍḍhako sirivaḍḍhako yasavaḍḍhako balavaḍḍhako vaṇṇavaḍḍhako sukhavaḍḍhako hotu sabbadā. Dukkharogabhayā verā sokā sattu cupaddavā, anekā antarāyāpi vinassantu ca tejasā. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā, satavassā ca āyū ca jīva Rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Sādhu. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. ให้โยมโชเฟอร์ขึ้นมารับตาลปัตร กลับไปยกกล่องข้าวโพดด้านล่างหนึ่งกล่องต่อหนึ่งวัด เกล้ากระผมในนามนิมนต์คณะสงฆ์ทุกรูปยืนตรงกลาง บันทึกภาพรวมหมู่พระภาวนาจารย์เป็นมงคลที่ระลึกทุกรูปนะครับ เกล้ากระผมในนามท่านอาจารย์พระราชิกากิจวรพัฒน์ สุธรรมโม ที่ท่านพระครูประภัสสร วรกิจ ขอกราบนมัสการขอบพระคุณพระสงฆ์ทุกรูป ที่ได้โปรดเมตตาต่อวัดท่าเรือในค่ำคืนวันนี้ ท่านเจ้าภาพพรุ่งนี้ประมาณ 9 โมงที่จะได้สืบชะตาและหยาดน้ำถวายทานอุโบสถ ก็จะได้นิมนต์พระสงฆ์ที่จะได้มาเจริญพุทธมนต์สืบชะตาแก่เจ้าภาพ และจะได้โอกาสเมตตาถวายโรงอุโบสถหลังใหม่ แล้วก็จะได้ปอยหลวงของวัดท่าเรือ เอาตาลปัตรกับข้าวโพดอยู่ข้างล่าง ข้าวโพดเป็นกองนะ หลวงพี่พันธ์บอกว่าจะเดินข้าวโพดที่ไหน ข้าวโพดเป็นกองแล้วนะ คุณเดชา กลิ่นประทุม เดี๋ยวถวายตาลปัตรกับไทยธรรมท่านพระครูวรธรรมธีรพงศ์วัดท่าจำปีหน่อยนะ ท่านเจ้าภาพ คุณเดชา กลิ่นประทุม